พวกนาคเป็นจั่งใด พวกนาคซ้อมกันแน่แล้วบ่ หรือบ่ หลายซ้อมหรือยัง หนึ่ง สอง สาม ได้แล้วพวกนี้เนาะ ยังคนใหม่เนาะ ใหม่นั้นมันบ่อยู่โดนดอก เอาเลยก็ยังได้เด้อล่ะ บ่เอาไปใช้งานก่อน การบวชก็เป็นของยาก ขนาดกำหนดว่าเดือนหนึ่ง เบ้ย มันใจสิขาด เดี๋ยวบ่ธรรมดาเด้ สิไปว่าหยังกับพวก สิเอาเรื่อยๆ หรือสิไปเว้า สิมีความคิดว่าสิบวชมันบ่แฮงเอาล่ะ ยากๆ นะ นั่นแหละ ว่าเดือนหนึ่งนี่ก็นับมื้อทั้งมื้อบวชพุ้นเด้ สิสึก ธรรมดาบ่ นับมื้อไว้เลย แต่มื้อบวชพุ้นนะ จั่งซั้น ที่จริงการปฏิบัติธรรมหรือการบวช หรือเกี่ยวกับเรื่องการปฏิบัติธรรม เป็นเรื่องบ่ได้ยากเลย แต่ว่าด้วยความบ่เข้าใจ ด้วยความบ่เข้าใจของเฮาเอง กับอย่างว่านั่นน่ะ คนที่นำธรรมะของพระพุทธเจ้าออกมาแสดง ทำเรื่องยากให้เป็นเรื่องง่าย ยากนักหนาที่สิมีคนนำออกมาแสดงเด้ ถ้าผู้ใดฟังแล้วก็ทดสอบทดลองเบิ่งที่เฮาแสดงธรรมมาตลอดๆ นี่ มันเป็นทำเรื่องยากให้เป็นเรื่องง่ายๆ เข้าใจบ่ล่ะ ถ้าเฮาบ่ติดในรูปแบบที่เคยได้ยินได้ฟังมา มันเป็นเรื่องง่ายๆ การปฏิบัติธรรมกับการทำงานสามารถอยู่ร่วมกันได้ ทำร่วมกันได้ ถ้าเฮาเข้าใจคำว่าทุกอย่างอยู่ที่จิต พ้นจากจิตก็ไม่รู้ ไม่ใช่ธรรม ทุกอย่างเกิดจากจิตเบิด เกิดจากจิต เกิดจากความรู้สึก เกิดจากความคิดนะ แล้วเฮามารวบใส่โลด สิเข้าวัดปฏิบัติธรรมนี่เป็นเรื่องยาก ถ้าเฮาคิดว่าเลิก ยังละกิเลสบ่ได้ดอก จั่งซี้ ยังฆ่าสัตว์อยู่ ยังปล่อยวางบ่ได้ เข้าวัดบ่หลม เพราะบ่รู้ว่ามันเป็นเรื่องง่ายๆ ที่มีผู้นำมาปฏิบัติ มาบอกแนวทางให้แล้ว เอาโลด เพิ่นบอกให้ชัดเจนคักปานนี้แล้วนะ บ่แม่นว่าปล่อยวางได้แล้ว หรือละได้แล้วจั่งสิเข้าเด้ บ่แม่นเด้ มันรุ่นนั้นที่ตามความจริง โดยความหมายพระพุทธเจ้าว่าปล่อยวางได้แล้วจั่งสิเข้าวัดปฏิบัติธรรม หรือละได้แล้ว มันอรหันต์เบิดแล้วเด้ อันปล่อยวางได้แล้ว ละได้แล้ว มีแต่คนเอาคนกิเลสหนาตัณหาหยาบๆ นี่เด้มาบวช บวชมาก็เพื่อสิละเด้ล่ะ บ่แม่นละแล้วจั่งบวช นั่นแหละ จั่งว่าบัดนี้สิเว้า ถ้าผู้ใดเข้าใจข้อความนี้แล้ว ทำความรู้แจ้ง โดยความหมาย มีความเห็นตรงนะ การปฏิบัติธรรมน่ะบ่แม่นของยาก ถึงเฮาฟังดูแล้วยังไม่ลงมือปฏิบัติ ฟังดูแล้วเป็นเหมือนยาก แต่ถ้าเฮาจับจุดตัวนี้ได้เด้อ การที่สั่งสมบารมี 10 ถ้าเฮาเข้าใจเคล็ดลับ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา รวมลงมาอยู่ในอานาปานสติ รวมอยู่แค่ลมหายใจนี่ ทานก็อยู่ในลมหายใจได้ เป็นหยัง เราไม่มีการ คือทานหยัง ทานความโลภเจ้าของ บ่มีความอยากได้ อยากดี อยากมี อยากเป็นอิหยัง ทานความโลภเจ้าของ เอิ้นว่าทาน ศีล เฮาบ่มีความคิดที่จะไปเบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเลย เพราะว่าเฮานิ่งแน่ ความคิดและความรู้สึกอยู่เพียงแค่กับลมหายใจนี่ อยู่กับอุณาโลมและความรู้สึกตัวนี่ นี่แหละศีล ไม่เบียดเบียน ความคิดมันเกิดบ่ได้เด้ ถ้าเฮาจ่ออยู่กับลมหายใจกับอุณาโลมของเฮาเอง ความคิดที่ไปฆ่าสัตว์ลักทรัพย์ ประพฤติผิดในกาม โกหก หรือกินเหล้าเมายา บ่มีเด้ นั่นแหละศีล เนกขัมมะ ก็ลมหายใจนั่นแหละ เนกขัมมะก็เลย การความคิดออกจากกาม การไม่คิดถึงเรื่องของกาม นั่น ปัญญา คือความรอบรู้ในกองสังขารตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวงว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งทั้งหลายเราทั้งปวงเหล่านั้นแตกดับเป็นธรรมดา นี่ มันมาสรุปรวม โดยการได้ยินได้ฟังแล้ว มันแม่นความเพิ่นเว้ย การที่สิละ คือไม่นำสิ่งทั้งหลายมาคิด เนี่ย ถ้ายังคิดอยู่ก็เกิดอารมณ์นั้น ไม่ใช่ละ นี่ปัญญาก็ดี วันนี้ก็เหลือแต่ความเพียร เพียรพยายามที่จะทำให้ต่อเนื่อง ทั้งๆ ที่ทำงานนั่นแหละ ทั้งๆ ที่ยังมีหนี้มีสิน มีอย่างอื่นๆ ในความอยากได้อยู่นั่นแหละ แต่ว่าเฮาใช้วิธีแย่งมันมามั่ง แย่งกองกิเลส แย่งความอยากได้มามั่ง นั่นแหละ แต่ว่าทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ ก็อดก็ทนเอาแน่ อย่าเพิ่งอยากถึงขั้นว่าสิบรรลุ บรรลุดอก แต่ตราบใดที่ยังคิดอยู่ว่าตัวเองบรรลุ บ่บรรลุ นั่นแหละ สัจจะนะ รู้จักละ เกิดกับดับอยู่ในลมหายใจ หายใจเข้าเกิด หายใจออกดับ จั่งซั้น อธิษฐาน เราตั้งใจมุ่งมั่นสู่จุดหมาย ก็ตั้งเป้าหมายเอาไว้ รู้ละ คือชาตินี้สิเป็นชาติสุดท้ายแล้ว บ่เอาอีหยังอีกละ นี่ คือได้ตั้งไว้แล้วก็ลืมไป คือบ่ต้องไปคิดคำนึงถึงมัน ตั้งใจมุ่งมั่นสู่จุดหมาย เรียกว่าอธิษฐานบารมีนี่ เด้อ รวบให้ฟังเด้นี่ ตั้งใจมุ่งมั่นสู่จุดหมาย จุดหมายใด จุดหมายอยู่กับลมให้ได้ จุดหมายอยู่กับอุณาโลมให้ได้ คำว่าเมตตามันก็มีอยู่ในตัวเฮาเองอยู่แล้ว เพราะว่าเฮาบ่ไปทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน บ่ได้ไป คำว่าอุเบกขา นี่หังเด่นชัดเลย เด่นชัด จึงว่าบารมีทั้ง 10 ไหลรวมลงสู่อานาปานสติ ไหลรวมลงสู่ลมหายใจเข้าออก อนิจจังอนัตตาก็อยู่ในลมหายใจเข้าออกนั่นแหละ ถ้าเฮาบ่ไปคิดในอันอื่นๆ อีก ในความอยากได้และอยากเป็น ทุกข์มันสิมาจากไส นั่นแหละ จึงบอกวิธีง่ายๆ สำหรับทุกคนแล้ว อย่าไปทำของง่ายให้เป็นเรื่องยาก ให้ทำเรื่องยากๆ ให้เป็นเรื่องง่ายๆ ของง่ายๆ ทำได้ง่ายๆ เพียงแค่เป็นผู้มีสตินึกถึงลมหายใจเข้าออก ต่อจากลมหายใจเข้าออกก็มีอาการปีติเกิดขึ้น ซึ่งเฮาเอามาเป็นตั้งไว้ในฐาน ฐานที่ตั้งแห่งจิต เรียกว่าสมาธิ แปลว่าจิตตั้งมั่น เมื่อจิตตั้งมั่น ตั้งตรงไหน ตั้งตรงฐานกลางระหว่างคิ้วนี่ หน้าผากนี่ นิ่มนวลอยู่ เย็นอิ่มเอิบลึกๆ อยู่พอส่ำนี้ ถ้าผู้ใดเฮ็ดเป็นแล้ว ฝึกเป็นแล้ว ลองเทียบ ตอนที่เฮาอยู่ในลมหายใจกับอุณาโลมเกิดขึ้น หรืออยู่เฉพาะอุณาโลม หรือความรู้สึกที่นิ่มนวลกลางคิ้ว กลางหน้าผาก หรือบนหัว หรือท่ามกลางอกก็ตาม บัดนี้เฮาคิดเบิ่ง ถ้าคิดถึงบ้าน ความทุกข์เกิดขึ้นทันที มันเป็นห่วง นี่แหละจั่งว่าให้เอาไปเทียบ คิดถึงบุคคลที่รัก ลูกเต้าเหล่าหลาน ผัวเมีย พ่อแม่ เกิดโลดกังวล คิดถึงคนที่เกลียด ไปกันใหญ่เลย โมโหขึ้นทันที คิดถึงสิ่งที่ยังไม่มี โอ้ กูต้องไปหาเฮ็ดใดเนาะ กูสิได้ คิดถึงสิ่งที่มี กังวลนำมัน สิรักษาหวงแหนไว้จั่งใด เนี่ย ฉะนั้น การละคือไหลรวมเข้ามาสู่ลมหายใจ บารมี 10 เต็มอยู่นี่ การละกิเลสตัณหาก็ละอยู่ในแค่ลมหายใจ อยู่แค่ความรู้สึกในกายเป็นจุดเดียว แค่นี้ บัดนี้เฮ็ดเป็นแล้ว พวกเจ้าไปเทียบเบิ่งเด้อ ถ้าบ่คิดออกจากร่างกายนี่ กายเวทนาจิต จิตเวทนากาย คือความรู้สึกตัวที่เป็นหนึ่ง อยู่ ณ จุดใดจุดหนึ่ง จุดเดียว บ่มีเกิด บ่มีดับ บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป บ่มีขาว บ่มีดำ บ่มีกลางวัน บ่มีกลางคืน บ่มีการเกิด บ่มีการตาย นี่แหม มันรวมอยู่หม่องนี้หนึ่งเด้ ถึงคนทั้งหลายสิทำงานอยู่ สิมีหนี้สินอยู่ หรือสิอยากได้หยังอยู่ แย่งมันมามั่ง กระชากออกมามั่ง แต่ว่าต้องทำแบบเครียดดอก โลกก็ว่า โลกก็ไม่ช้ำ ธรรมก็ไม่เสีย ไม่ต้องเครียด ไม่ต้องซีเรียส ได้มั่งไม่ได้มั่งก็ช่างมัน ได้มั่งไม่ได้มั่งก็ช่างมัน เป็นมั่งไม่เป็นมั่งก็ช่างมัน นั่นแหละ เป็นหยัง เป็นเกิดความรู้สึกนิ่มนวลกลางหน้าผาก ลมหายใจ วันหนึ่งๆ สองครั้งสามครั้ง เฮ็ดไป ครั้งละไม่นานดอก นาทีหนึ่ง หรือครึ่งนาที เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย นั่นแหละ จึงบอกว่าบารมี 10 ก็รวมอยู่ในนี่ อนิจจังทุกขังอนัตตา ยอดแห่งความรู้แจ้งเห็นจริงตามความจริง รวมอยู่ในลมหายใจ หายใจเข้า หายใจออก ความเกิด หายใจเข้า หายใจออก คือความดับ นั่นแหละอนิจจังอนัตตา ถ้าเฮาบ่นำมาคิด อยากได้และอยากเป็น ทุกข์เกิดขึ้นบ่ได้ นั่นแหละ คนเฮาเพราะว่ามันทุกข์ เพราะหยัง มันออกจากความรู้สึกในกาย ทุกข์เพราะว่าความคิดนั่นแหละ ถ้าเฮาบ่ออกจากความรู้สึกในกาย ความคิดมันก็ไปเกิดกับคนอื่นบ่ได้ บุคคล สัตว์ สิ่งของ โกรธเกลียด มันมีอยู่สองอย่างน่ะ ไปรักกับไปเกลียดนั่นแหละ ไปพอใจกับไม่พอใจนั่นแหละ ถ้าออกจากความรู้สึกในกาย หมายถึงลมหายใจนี่ หรืออุณาโลมนี่ รักก็มี เกลียดก็มี พอใจก็มี ไม่พอใจก็มีนะ เป็นจั่งซั้นแหละ ถ้าอยู่ในความรู้สึกนี่ จิตไม่มีที่ตั้ง คือไม่คิดถึงบุคคลใดคนหนึ่ง ไม่คิดถึงสัตว์ บ่คิดถึงสิ่งของ บ้าน รถ นี่เอิ้นว่าสิ่งของ เงินทอง นี่เอิ้นว่าสิ่งของ บ่คิดถึงสัตว์เลี้ยง นั่นบุคคล สัตว์ สิ่งของ สุขบ่มี ทุกข์บ่มีแน่นอน อยู่ตรงกลาง นั่นแหละ จึงบอกว่าบ่มีบุญ บ่มีบาป บ่มีผิด บ่มีถูก ไม่มีกุศลและอกุศล จิตเป็นกลาง เห็นบ่ล่ะ แล้วบัดนี้คนที่ทำงานอยู่ก็สามารถปฏิบัติได้ ในชั่วโมงหนึ่งก็เฮ็ดเบิ่งแหน่ไว้จัก 2-3 วินาทีก็ได้ สัก 2-3 วินาที วืบขึ้นมาแหน่ อ้าว คิดนำงานไป เอาคิดไป บ่ต้องกังวลเรื่องอาชีพ อย่าเพิ่งเว้าเรื่องศีล โอ้ ข้อยเฮ็ดบ่ได้ดอก ข้อยยังผิดศีลหลายอยู่ เอาไว้ซะก่อน ไว้ทีหลัง นี่ พวกเจ้าไปคิดถึงอดีตและอนาคต พวกเจ้าก็คิดถึง โอ้ย บ่ได้ ยาก เฮ็ดยาก ศีลยาก บ่ให้ฆ่าสัตว์จั่งใด ก็มันบ่มีอยู่บ่มีกิน ก็ไปหาปูหาปลา ฆ่าเป็ดฆ่าไก่กินละเว้ย กินก็กินไป ฆ่าก็ฆ่าไป เฮ็ดไป แต่ว่าเมื่อไหร่ที่ไม่มีอะไรทำนั่นน่ะ กลับเข้ามาสู่ลมหายใจ เมื่อนั้นแหละมันดับทุกข์ จักบ่ล่ะ แค่อยู่กับลมหายใจนิดหน่อยน่ะ ได้มั่งไม่ได้มั่งก็ช่างมัน ก็ยังว่า จะไปหาเว้าเรื่องง่ายๆ มันเป็นเรื่องยากๆ หลาย ฮูดังก็มีของไผของมัน บ่ได้หยิบยืมกัน ลมก็มันก็มีอยู่แล้ว เป็นสมบัติของโลกอยู่แล้ว หายใจเอาของไผของมันอยู่แล้ว แต่ที่สำคัญคือสติเจ้าของ ความนึกคิดของเจ้าของ จะไปเฮ็ดเรื่องยากครับ ให้มันเป็นเรื่องยาก อันนี้ทำเรื่องยากให้เป็นเรื่องง่าย แต่เฮาเข้าใจแล้ว ทำเรื่องง่ายให้เป็นเรื่องง่าย จักว่านี่ แล้ว บ่ต้องไปคำนึงถึงว่าต้องอยู่ ณ สถานที่วัด ต้องบวช หรือต้องมีพิธีต่างๆ มีดอกไม้ของหอมธูปเทียน หรือมีคำบริกรรม ยกโค้งยกค่าย บ่มี คิดเบิ่งตอนกิเลสมันเกิด ตอนซังผู้นั้นฮักผู้นี้ มันยังบ่ได้ยกโค้งยกค่ายแหม มันยังบ่ได้ใส่ชุดขาว ชุดเขียว ชุดเหลือง ชุดแดง บ่มี บ่ได้เอาดอกไม้ บ่สมาทานคำโมโหเลย อิมังโมโหโกโธนังนี่ บ่ได้มี บ่ได้สมาทาน สูนปึ้งเขาโลด บ่ต้องคิดถึงผู้นั้นผู้นี้ คนที่เป็นตาซัง ที่จริงคำว่าคนที่เป็นตาซังนั่น ที่จริงมันบ่มีคนเป็นตาซัง มันขวางกูบ่ให้ได้ตามใจกิเลสกูซื่อๆ มันเลยซัง เข้าใจบ่ล่ะ ตะกี้ก็ซื่อๆ อยู่ พอแต่มีผลประโยชน์เกิดขึ้น มีผู้ใดผู้หนึ่งขัดแย้งขัดง้าง ซัง ซังคนที่ขัดแย้งและขัดง้าง บัดนี้ความฮักก็คือกัน ถ้ามีผู้ใดมาเข้าข้างเฮ็ดให้ได้ กูก็ฮักผู้นั้น นี่พอใจกับบุคคลที่ทำให้เราได้ตามผลประโยชน์ที่เราต้องการ ไม่พอใจกับบุคคลที่ขัดขวางเราไม่ให้ได้ตามใจที่ต้องการ น่ะ เฮ็ดจั่งใดเฮาสิอยู่กลางๆ อยู่ซื่อๆ เฉยๆ ได้ คำว่าความอยากตัวเดียวก็คือความคิดที่มันออกไปปรุงแต่งในความอยากได้และอยากเป็นนั่นเอง คำว่าความอยาก ถ้าเฮาอยากได้ไม้สั้น ไม้นั่นสิยาว ถ้าเฮาอยากได้ไม้ยาว ไม้นั่นสิสั้น เนาะ มันหยังล่ะอยากได้ ความคิดนี่เด้ แต่ว่าสิเอาไม้ตัวนี้ไปตอกใส่ ไปยันค้ำยันขอบอันนั้นนี่ก็น่านี่ อันนี้ โอ้ย สั้นโพด ค้ำบ่ได้ นั่น ความอยาก แต่ว่าบัดนี้จักได้ไม้สั้นส่ำนี้นะ ไม้มันคันยาวโพด ก็ความอยากตัวเดียวนั่นแหละ เฮ็ดจั่งใดเฮาสิอยู่ตรงกลางมันให้ได้นะ พวกเจ้าอยากฮู้ว่าอะไร หยังที่มันหนัก ไปยกก้อนหินส่ำลูกฟุตบอลขึ้นมาเบิ่งจักก้อนเด้อ ยกไว้จักคราวนั่นแหละ พวกเจ้าสิฮู้จักว่าพวกเจ้าหนัก เนาะ ถ้ามันหนักก็วางลงมันก็เบาหั่นตั๊ว แต่ของอยากไปยกมันเฮ็ดหยัง แต่ของอยากไปได้มันเฮ็ดหยัง แม่นบ่ อีหยังที่มันหนักก็วางลงซะ มันก็เบาหั่นตั๊ว นั่นแหละ เหมือนกัน อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง เพราะเฮายึดอยากให้เป็นแบบนี้ โดยธรรมชาติทุกสิ่งทุกอย่าง สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา นี่เอิ้นว่าอนิจจังแล้วบัดนี้ สิ่งนั้นย่อมเปลี่ยนแปลงและแตกดับเป็นธรรมดา นี่เอิ้นอนัตตา แต่ว่าเฮาต้องการให้มันจีรังยั่งยืน อยากให้มันแน่นอน มั่นคง บ่เสื่อมสลาย บ่เปลี่ยนแปลง ทุกข์จึงเกิดขึ้นที่บ่าแห่งเราเอง อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง มันแบกไว้บนบ่าแม่นบ่ มันยึด มันเลยมีความทุกข์อยู่ในใจ จึงเรียกว่าอนิจจัง ทุกขัง อนัตตา ถ้ามันบ่ยึดอีหยัง อันนี้ควร อันนี้ไม่ควร อันนี้เป็นประโยชน์ อันนี้ไม่เป็นประโยชน์ ก็เลิกทำ คือบ่อยากได้ดังใจ แค่นั้น อีหยังที่มันหนักก็วางลงซะติ หลวงปู่ชาเพิ่นก็บอกไว้แต่โดนเด้อนะ อะไรที่มันหนักวางลงซะ พระพุทธเจ้าสอนเท่านี้ มันยึดนั่นแหละ มันเลยหนัก แม่นบ่ล่ะ จั่งซั้น ถึงว่า มันบ่แม่นเรื่องยาก เรื่องปฏิบัติธรรม ที่พวกเจ้าคิดว่ามันเป็นเรื่องยาก ก็เลยสิบอกเคล็ดลับซะ ทุกสิ่งทุกอย่างสำคัญอยู่ที่จิตไม่คิดไม่นึก ความรู้สึกเกิดไม่ได้พบดับ ความรู้สึกที่พอใจและไม่พอใจนั่นแหละ นั่นแหละ เกิดไม่ได้พบดับ และวิธีปฏิบัติก็ง่ายๆ ซะด้วย ที่เฮาสอนอยู่เดี๋ยวนี้แหละ แนะนำให้ทุกคนมาฝึกเอาเด้อ มาฝึกเอาเด้ออยู่นี่ พวกเจ้าสิบ่เสียดายเมื่อภายหลัง ซ้ำเพิ่นยังอยู่ ถ้าเพิ่นตายแล้วมันบ่ได้คือต้นฉบับอยู่เด้ มันจั่งลอยๆ แลลอแลแลไปเลย บ่บางเลย บ่มีเด้ นั่นแหละ ถ้าเฮาฝึกเป็นแล้ว มาจับจุดอุณาโลมเป็นแล้ว อยู่กับอุณาโลม นั่นแหละคือปฏิบัติธรรมแล้ว นั่นแหละพ้นจากทุกข์ อยู่ในอุณาโลมมันพ้นแล้วเด้ ถ้าออกจากอุณาโลม ออกจากความรู้สึกนิ่มนวลกลางหน้าผากกลางคิ้ว หรือความรู้สึกนิ่มนวลบนหัว ทุกข์แล้วเด้นั่น ออกก็คือคิด คิดไปหาคนนั้น โอ้ย หลานกูอยู่จั่งใดน้อ ทุกข์แล้ว ลูกอยู่จั่งใดน้อ ผู้นั้นผู้นี้ แนวนั้นแนวนี้ แม่นมันมีอยู่ก็ลองมาอยู่จั่งซี้เบิ่งซะก่อนตั๊ว นี่ก็มี ลูกเต้าเหล่าหลานก็บ่ทันได้ใหญ่ บ่ทันเรียนจบ บ่ทันได้มีอาชีพการงานอันมั่นคง นี่ มันมี แต่ว่าเฮาบ่คิดถึงมัน โดยอาศัยการอยู่ทรงฌานนี่ การจับจุดอุณาโลมนี่ ตอนที่มันอยู่ในอุณาโลมมันบ่มีลูกเด้ บ่มีลูก บ่มีหลาน บ่มีผัว บ่มีเมีย บ่มีเงิน บ่มีทอง บ่มีทรัพย์สมบัติ นะ บ่มีกลางวัน บ่มีกลางคืน ไม่มีกล้า ไม่มีกลัว ไม่มีบุญ ไม่มีบาป ไม่มีผิด ไม่มีถูก ไม่มีขาว ไม่มีดำ ไม่มีอะไรเลย แต่คิดออกจากความรู้สึกในกายตัวนี้เบิ่งดู มีทันที เห็นบ่ล่ะ เมื่อไหร่ที่ท่านมี ท่านก็จะเป็นทุกข์กับสิ่งที่ท่านมี เข้าใจบ่ล่ะ เมื่อไหร่ที่ท่านไม่มี ทุกข์ทั้งหลายเหล่านี้ก็เกิดขึ้นไม่ได้ บ่มีความคิดนึกถึงสิ่งนั้นสิ่งนี้ และจึงบอกว่า มันก็มีเคล็ดลับอยู่ มาฝึกเอา อย่าไปคิดเอาเด้ คิดเท่าไหร่เท่าไหร่ก็ไม่รู้หรอก เนาะ ดูเท่าไหร่เท่าไหร่ก็ไม่ได้หรอก ถ้าไม่ลงมือทำ คิดเท่าไหร่เท่าไหร่ก็ไม่รู้ ดูเท่าไหร่เท่าไหร่ก็ไม่ได้ ต้องลงมือทำ แต่ลงมือทำแล้ว เริ่มต้นแรกก็ค่อยฝึกหัดสะสมตัวเองไปเรื่อยก็ แล้วสักวันหนึ่งจะเข้าใจเอง จะรู้เอง ดูในตัวเองนั่นแหละ โอ้ เฮาอยู่ในกลางหน้าผากหรือบนหัวเฮาน่วงน่วงอยู่นั่น มันก็รู้ มันก็รู้บัดนี้ เวลาใดที่ออกจากความรู้สึกนิ่มนวลกลางหน้าผากกลางคิ้วหรือลมหายใจ เวลานั้นทุกข์ได้เกิดขึ้นแล้ว ออกจากความรู้สึก เฮาสิมีความคิดไปหาคนอื่น ความรู้สึกเฮาเลยไปพอใจและบ่พอใจกับบุคคลที่เฮาคิดถึง ผู้ใดเลี้ยงหมาก็ทุกข์กับหมานั่นแหละ แต่เจ้าไปคิดปรุงแต่งอยากให้หมาเป็นแบบนั้นแบบนี้ ไผเลี้ยงแมวก็เป็นแบบนั้น เลี้ยงนกเป็นแบบนั้น เลี้ยงปลาเป็นช้างม้าวัวควายเป็นแบบนั้น หรืออยู่กับใครผู้ใดคิดถึงเขาเมื่อไหร่เป็นทุกข์เมื่อนั้น แต่ว่าคิดทุกอย่างยังไม่ทุกข์เดี๋ยวนี้ นั่นแหละ เหมือนกัน เมื่อไหร่ที่ท่านอยากได้ไม้สั้น ไม้นั้นก็จะยาว เมื่อไหร่อยากได้ไม้ยาว ไม้นั้นก็กลับสั้น เนาะ คือกันกับเฮายกหินขึ้นมา ยกขึ้นมาแล้วฮู้ว่ามันหนัก ก็สิแบกอีหยังไว้อยู่จั่งซั้น คือบ่ปล่อยมันลงเนาะ เท่านั้นแหละ ฝึกไปเรื่อยๆ ง่ายๆ สบายๆ บ่มีพิธีรีตองใดๆ ทั้งสิ้น คิดเบิ่ง ตอนที่เฮาโกรธเกลียดบุคคลผู้ใดผู้หนึ่ง ซังคนใดคนหนึ่ง หรืออยากได้สิ่งใดสิ่งหนึ่งเกิดขึ้น มันก็บ่ได้มีพิธีเด้ บ่ได้ใส่ชุดขาว เขียวเหลืองแดง บ่ได้ใส่ แล้วก็มันก็บ่ได้บวชพร้อม เนาะ มันบ่ได้บวชเด้ กิเลสนี่ แม่นบ่ มันเกิดขึ้นที่ความคิดเฮาทันที ที่เฮาคิดไปถึงมันทันทีเด้ มันบ่ได้บวชศีลแปด มันบ่ได้งดเว้นศีลห้า มันบ่ได้ศีล 227 หรือ 311 มันบ่มี นั่นแล้ว มันบ่มีพิธี เวลามันโกรธเกลียดผู้ใดขึ้นมา มันปึ้งขึ้นมาโลด สูนขึ้นมา ตาดำตาแดง อยากถีบเขาโลด เป็นจั่งซั้นล่ะ เนี่ย มันบ่มีพิธีเด้อ ก็ในเมื่อกิเลสตัณหามันบ่มีพิธี ธรรมะเครื่องฆ่ากิเลสนี่ก็ต้องบ่มีพิธีคือกันจ้ะ เครื่องฆ่าความคิด ที่ในความอยากได้ดีมีเป็นนี่แหละ ทั้งง่ายส่ำตัวบัดนี้ ไม่ได้ใช้ศัสตราอาวุธใด เพียงแต่สติซื่อๆ นึกถึงลมหายใจเข้าออกปุ๊บ อุณาโลมเกิดขึ้นปุ๊บ นั่นแหละ พ้นละ เฮ็ดไปเถอะหน้า อย่ามาคิดเอาเด้ คิดเอาบ่ได้ ทำเอาจึงได้ นั่นแหละ คิดเท่าใดเท่าใดมันก็บ่รู้ดอก ต่อให้หยุดคิดนั่นแหละจึงรู้ จักบ่ล่ะ คิดจั่งใดก็บ่ฮู้ดอก นั่นแหละ ความว่าง เข้าใจบ่นี่ เขาว่าความว่าง คิดเท่าไหร่เท่าไหร่ก็ไม่รู้ ไม่ดู ไม่เห็นความว่าง หยุดคิดนั่นแหละ จึงรู้ จึงดู จึงเห็น เห็นก็ว่ามันตาเด้ เอานั่นแหละ จั่งว่าบอกวิธีที่มันง่ายๆ จงทำเรื่องยากๆ ให้มันเป็นเรื่องง่ายๆ เสียเถิด อย่ามาทำเรื่องง่ายให้มันเป็นเรื่องยากเลย ของง่ายๆ ทำได้ด้วยตัวเองอีกเด้ แล้วก็ไม่มีใครบังคับ บ่มีกฎระเบียบ เนาะ 2 โมงเช้าเจ้าไปตอกบัตรทำงาน เหมือนกับงานห้าง หรืองานโรงงานต่างๆ อันนี้ไม่ นึกเมื่อไหร่ได้เมื่อนั้น แค่นี้ บ่ต้องไปตอกบัตร บ่ต้องไปใส่ชุด บ่ต้องไปสมาทาน บ่ต้องมีดอกไม้ธูปเทียนและของหอม บ่ต้องกล่าวคำใดๆ นึกถึงลมหายใจเมื่อไหร่ นั่นแหละสงบทันที แหม ว่าง่ายๆ หนึ่งเด้ล่ะ นั่นแหละ นี่ก็บอกให้แต่ละคนมาเฮ็ดเอา และอานิสงส์แห่งการรู้ลมหายใจเข้าออกและจับจุดอุณาโลมนี่ มีอานิสงส์อันเป็นของแจกของแถมเยอะแยะ แต่ก็กลายใช้ศัพท์คำว่าสามารถเป็นสมาธิรักษาโรคได้ เหมือนกันแหละ ก็อยู่ในพระสูตร โพชฌังโค สติสังขโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ นี่ โพชฌังคา จะ ตถาปเร สมาธุปเปกขโพชฌังคา สัตเตเต สัพพทัสสนา นี่ มุนินา สมถกาตา นั่นแหละ เลือกเฟ้นธรรมที่เหมาะ เรียนง่าย สะดวกกับตัวเอง เลือก นี่คือการทรงฌานเจริญฌานด้วยอุณาโลม เลือกเฟ้นธรรมตัวนี้ หาวิธีอยู่กับตัวเองให้ได้ แต่ก็มีความเพียรพยายามไป สติก็ระลึกไปเลย มันก็เกิดเป็นกำลัง ปัสสัทธิ เกิดความผ่อนคลาย สบายใจ ไม่กังวลเรื่องใดๆ ทั้งสิ้น เกิด จิตก็ตั้งมั่นเป็นสมาธิ ถ้ามันเป็นสมาธิแล้ว ทำให้บ่อยทำให้มาก ทำให้ชิน มันก็บ่หวั่นไหวไปกับโลกธรรมแปด ไม่มีสรรเสริญ ไม่มีนินทา บ่มีมักย่อง บ่มีด่า บ่มีสุข บ่มีทุกข์ บ่มีได้ บ่มีเสีย บ่มีหยังนะ บ่มีลาภ บ่มีเสื่อมลาภ แน่ ง่ายๆ ขึ้นอยู่กับที่ตัวเองกระทำไป และมันสามารถรักษาโรคได้จั่งใด เหมือนกันกับคนเป็นหมดบุญ คนบ่ทันได้ตายนี่แหละเบิดบุญ ทำกิจการงานใดๆ ทั้งสิ้น บ่ประสบผลความสำเร็จ มีแต่ล้มเหลว ขาดทุน แถมซ้ำป่วยไปพร้อม บ่ธรรมดาเด้ คนเป็นเบิดบุญนะ หมู่พวกที่เคยอาศัยพึ่งพากัน คบหาสมาคมกัน เลิกลา นั่นแหละคนเป็นเบิดบุญ ทำกิจกรรมใด กิจการงานใดๆ ทั้งสิ้น เจ๊ง ชิบหาย ขาดทุน เพราะว่าอิหยัง พวกเจ้าบ่มีความสงบภายในใจตัวเอง เลยเอิ้นว่าเบิดบุญ บุญคือความสงบเย็น ไม่กระวนกระวาย ไม่เร่าร้อน บุญ นี่คือบุญ เมื่อมีความสงบ ไม่เร่าร้อนกระวนกระวาย ความคิดอันต่างๆ ที่มันสิเกิดขึ้น มันก็เป็นสัมมาทิฏฐิ มันก็เป็นกุศลเกิด มันก็เป็นบุญนั่นตั๊ว แต่ว่าคนเป็นเบิดบุญบ่แบบนั้น คิดแต่อยากได้ อยากดี อยากมี อยากเป็น ลงทุนนั่นนี่ เวลาไปติดต่อสื่อสารการงานต่างๆ มันอยากได้ดังใจ มันบ่สงบ มันก็มีการถกเถียงกล่าวด่ากันสารพัด เอาไปมาขึ้นโรงขึ้นศาล เอาไปเลิกล้าง ถอดหมดสัญญาต่อการเงินการงานซึ่งกันและกัน แล้วเอิ้นว่าคนเป็นเวิร์ดบุญ ป่วยพร้อมเด้ บ่ธรรมดาเด้ ป่วยก็เร็ว ร่างกายก็อ่อนแอออดแอด เพราะจิตใจบ่เข้มแข็ง จิตใจบ่ตั้งมั่น บ่เป็นบุญ บ่เป็นกุศล เอิ้นคนเป็นเบิดบุญ บ่แม่นแค่ว่าคนตายเบิดบุญเด้ คนตายบ่ทันได้เอิ้นว่าเบิดบุญเด้ เบิดอายุขัย อันพวกนั้น คนตายไปนิพพานเลยก็ได้ ผู้เขาฝึกหัดปฏิบัติ คนตายไปสวรรค์ก็ได้ บ่ได้เกี่ยวกับเบิดบุญหรือบ่บุญ คนตายไปนรกก็ได้ คือเฮา พวกเฮามันเว้าติดปาก โอ้ย เบิดบุญแล้ว ว่า ห่วย มันเบิดอีหลีแห่งดี ตั๊ว นิพพานพู้นแหล้วเนาะ มันเว้าตามความหมายนั่น จั่งซั้นล่ะ ตัวการปฏิบัติธรรมมันได้อิหยังมากยิ่งกว่าเฮาคิดซะอีกนะ คิดเบิ่งพวกเฮานั่น หาเงินมาตลอดชีวิต แต่ว่าบ่เคยปฏิบัติธรรม ทานก็ทานแบบแลกของ เลยเอิ้นว่าบ่ให้ทาน บ่สละออกโดยถ้อยจริง ทานนี่บ่เป็นเครื่องบริการของจิต บ่เป็นเครื่องอยู่ของจิต มีแต่ความอยากได้ เลยเอิ้นว่าพวกนี้ไปทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป มีแต่แลก มีแต่อยากได้ มีแต่ขอ บ่เป็นบุญ นั่นแหละ เอาบุญง่ายๆ คือการทรงฌานเจริญฌานโดยอานาปานสตินี่แหละ ความสงบเย็นง่ายๆ ตอนนี้เฮายังบ่ทันได้ตายนะ เป็นหยังคือสิบ่สร้างใหม่ได้ แม่นบ่ล่ะ เฮาสร้างบุญขึ้นมาใหม่ได้ คนที่ล้มละลายอกหักผิดหวังนะ ล้มละลายบ่สมดังใจนะ มาฝึกหัดเอาใหม่ 3-4 เดือนขึ้นไป พวกเจ้าสิพิสูจน์ได้โดยตนเองว่า กิจการ การเงิน การงาน การหมู่พวก ก็ค่อยๆ ทยอยกลับคืนมาเอง เพราะว่าพวกเจ้านั่นใช้ของเก่าจนเบิดแล้ว คนเฮาเกิดมาก็อาศัยของเก่านั่นแหละมาเกิด บุญเก่านั่นแหละจั่งเกิดได้ แต่ว่ามันบ่ต่อเติม มันเลยบ่ออกดอกออกผล อันนี้มันกัดทุนจนเบิด เกิดมาได้เป็นคนได้ก็เพราะว่าบุญกุศลนี่เด้นำเกิด เห็นบ่ล่ะ จั่งซั้นเด้ แต่ว่าถ้าของเองน่ะบ่เพิ่มบ่เติมมัน มันก็เลย กิจการ จากอายุเกิดใหม่นี่ แล้วก็ถึงเรียนจบแล้ว หรือทำกิจการค้าตอนแรก อาจสิได้กำไรอยู่ในระหว่าง 30 ปี 30 ปี 40 ปี แต่ว่าหลังจากนั้นแล้ว บ่สร้างบุญกุศลต่อตัวเอง บ่มีความสงบภายในตัวเอง มีแต่อยากได้กับอยากได้ ทั้งๆ ที่รวย ทั้งๆ ที่ลงทุนยังไงล่ะ แล้วก็คาดหวังไว้ว่าต้องได้กำไรเท่านี้ เท่านี้ เท่านี้ ต่อมามันมีการกระทบกระทั่งกัน เลยโมโห เลยด่ากัน แล้วก็เริ่มลดน้อยถอยลง พวกนี้ เพราะว่ามันบ่มีความสงบ บ่มีสติ บ่มีปัญญา บุญจริงๆ แล้วที่สุดของคำว่าบุญจริงคือปัญญา บุญบ่ทันเอิ้นว่าบุญคือความสงบเย็นหรือดับเย็น มาจากคำว่าปัญญา ปัญญากับบุญอันเดียวกัน แต่ว่าเฮาบ่รู้จักความหมายมันซื่อๆ มันบ่มีผู้บอก ไปทำบุญ คนซุมื้อนี้ก็ไปทานนั่นแหละว่าไปทำบุญ ไปใส่บาตรก็ว่าทำบุญ ไปสร้างกุฏิวิหารหรือให้ทานกฐินผ้าป่าก็ว่าไปทำบุญ แต่ว่าตัวใจตัวจริงมันเนี่ยบุญแบบใด กระทำในสิ่งใดแล้วเกิดเป็นความสงบบ่ ถ้าบ่เกิดเป็นความสงบบ่แม่นบุญ นั่นแหละ คนเป็นเบิดบุญ คนล้มละลาย คนมีหนี้มีสิน หลายๆ อย่างที่บ่ประสบความสำเร็จ ลองหยุดจากการแสวงหาในความอยากได้อยากดีมีเป็น แล้วมาฝึกภาวนาให้มันเป็น แต่เฮ็ดเป็นแล้ว กลับไปเฮ็ดต่ออยู่บ้านพุ้นนะ หรือคนที่บ่ได้มาฝึกอยู่นี่ แต่ฝึกตามคลิปวิดีโอต่างๆ ฝึกได้ก็ได้เหมือนกันนะ นั่นแหละ มาฝึกเอา คนที่ว่าล้มเหลว การเงินการงาน อย่างว่าน่ะ การให้ผลของกรรม บุญกุศลกับบาปอกุศลนี่ ถ้าสิพูดถึงว่าการให้ผลของบาปกุศลและบุญอกุศลต่าง เปรียบเสมือนดุจดังว่าหมาล่าเนื้อ คำว่าเนื้อก็หมายถึงสัตว์นั่นแหละ ถือว่าหมามันไล่กระแตกระรอก กระแตกระรอกน่ะ เพิ่นเปรียบเทียบว่าเป็นเนื้อ เฮาเข้าใจว่าเป็นตอนชิ้น เป็นตอนเนื้องัวเนื้อควายวางอยู่เขียง บ่แม่นเด้ บ่ไม่ใช่เนื้อหมูที่วางอยู่บนเขียงเลย คำว่าเนื้อเนี่ยคือผู้ถูกล่า หมาเนี่ยวิ่งไล่กัดกระแต ถ้าเกิดว่าบุญกุศลมันหมดเมื่อไหร่ บาปอกุศลมันทัน มันกัดเข้าทันที มันก็ให้ผลทันที เจ็บปวดทันที บาดเจ็บสาหัสทันที หรือตายเลย จั่งซั้น บุญก็เหมือนกัน ถ้าเฮาสร้างไว้มาก สร้างไว้มาก ขึ้น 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 ก็เหมือนหมาล่าเนื้อเหมือนกัน บุญกุศลถ้ามันมีแล้ว มันก็ให้ผลไปในทางที่สุคติเลย ไปในผลที่ทางสบายใจ สบายกาย แล้วมีสบายใจ หาทรัพย์สินก็ได้ง่าย ก็เลยเกิดความสบายใจ นั่นแหละ หรืออีกคิดเทียบอย่างหนึ่ง เปรียบเสมือนว่าคนสองคนปล้ำกัน ผู้นี้เป็นตัวบาป ผู้นี้เป็นตัวบุญ ถ้าบุญกุศลแฮง บาปอกุศลก็ให้ผลกับบุคคลที่บุญกุศลแรงกว่าบ่ได้ เพราะว่ามันแฮงกว่า มันก็ปล้ำซิดล้มหงายดึงลงไปแล้ว บัดนี้ถ้าบุญน้อย หรือว่าบุญน้อย บุญกุศลมันจักเบิดแล้ว บาปอกุศลให้ผลอย่างรุนแรง มันก็ปล้ำซิดลงได้เหมือนกัน นั่นแหละ แต่ว่าทุกคนมาฝึกเอานะ อย่าลืมอยู่อย่างหนึ่ง พวกเฮามันเกิดมาให้หากินซ้ำตาย เป็นสิ่งที่พวกเฮาหลีกเลี่ยงบ่ได้ เจ้าสิยอมรับหรือบ่ยอมรับ เจ้าก็ต้องตาย นั่นแหล้ว ฝึก มาฝึกตนเอง ฝึกเพื่อให้มันผ่านไปได้ ที่จริงมันบ่ได้ยากนะ เฮายอมรับมันได้แล้ว จากการได้ยินได้ฟัง ยอมรับ ไม่ฝ่า ไม่ฝืนนะ มันก็เกิดกลายเป็นความตายก็เป็นเรื่องง่ายๆ สบายๆ นั่นแหละ เลยบ่มีค่า บ่มีความหมายใดๆ เลย เพราะเกิดมาหากินซ้ำตาย เพราะหยัง เฮาฝึกจิตดีแล้ว ฝึกทำความรู้สึกในตัวเองดีแล้ว เฮาบ่ไปหวังในความอยากได้ดีมีเป็นกับใดๆ นั่นแหละ เฮ็ดไป ผู้ใดอยาก นั่นก็มาเฮ็ดเอา เคยรู้จักบ่ล่ะ หลายๆ คนตลอดชีวิต จากตั้งแต่เกิดมาเรียนจบ ทำงานจนถึงอายุ 60 ปี เกษียณจากการงาน แล้วก็ป่วย เงินที่หามาได้ก็เอาไปรักษาสุขภาพเจ้าของเอง นะ คิดว่าจะเอาเงินทองพวกนั้นซื้อสุขภาพให้แข็งแรงกลับคืนมา เป็นไปได้บ่ ไม่ได้ เลยเป็นว่าขาดทุนเลยพวกนี้ ขาดทุน เรียกว่าล่ะ ขาดทุนเด้ เพราะมันแก่ชราลงไป สิว่าเสมอตัวก็ว่าเสมอตัวไม่ได้ จากชีวิตนี่หาเงินมาได้ล้านหนึ่ง ถึง 60 ปีเกษียณ เสือกป่วยซะ เอาเงินล้านนี่มารักษาตัวเอง อาจจะหาย แต่ความแก่ความชราไม่หาย หมดกำลังหาต่อ นั่นแหละ มันเป็นซั่น ที่นี่ คนที่มีบุญบ่ค่อยเจ็บไข้ได้ป่วยเด้ ทำงานเหมือนกัน แต่อีกคนหนึ่งปฏิบัติธรรม ว่าล่ะ อีกคนหนึ่งบ่ปฏิบัติธรรม คนปฏิบัติธรรม เล็กๆ น้อยๆ ผ่านได้สบาย คือไม่เจ็บ ไม่ปวด ไม่ป่วย นะ ถ้าจะป่วยอย่างหนัก แต่ว่าเขามีที่วางใจ แต่นี่คนที่ทำงานนี่ เจ็บ ปวด ป่วย บ่อยๆ ทำให้เงินที่เก็บมาได้ เอามาซื้อสุขภาพให้แข็งแรงเหมือนเดิม เห็นบ่ล่ะนี่ หาเงินกับหาเงินเหมือนกัน ทำงานเหมือนกัน ผู้หนึ่งปฏิบัติธรรม ผู้นี้บ่ค่อยป่วย ผู้นี้บ่ปฏิบัติ ผู้นี้ป่วยอยู่เรื่อยๆ ก็เลยเหมือนกับว่าหาเงินมารักษาตัวเองแค่นั้นเอง บาปอกุศลมันให้ผล กรรมบางอย่างของลึกลับ ทำให้เจ็บไข้ได้ป่วย คนนี้ บาปอกุศลให้ผลแต่ให้ไม่ได้ เพราะเราทำบุญหนีบาป หรือบุญนั้นเกิดกลายเป็นฤทธิ์เป็นเครื่องต้านทานบาปอกุศลได้ อกุศลให้ผลไม่ได้ หรือเหมือนกับเจ้ากรรมนายเวร เจ้าหนี้เฮามาทวงหนี้เฮา มาถึงปุ๊บ เฮาก็จ่ายหนี้ไป เฮาเลยบ่ป่วย อย่าว่าล่ะ แต่ว่าผู้นี้บ่จ่ายหนี้ เลยป่วย เข้าใจบ่ล่ะ นั่นแหละ เลยเจ็บไข้ป่วยออดๆ แอดๆ นั่นๆ นี่ๆ การงานอันอื่นก็พลอยเสียไปนำเด้ บ่ได้เป็นปกติเด้ แต่พวกเนี้ย ปีหนึ่งก็เป็นหวัดอยู่เทื่อหนึ่ง พวกว่าปฏิบัติธรรมนี่ทำงานไปพร้อม แต่ว่าปฏิบัติธรรมไปพร้อม ฟังธรรมไปพร้อม ปฏิบัติธรรมบ่แม่นแค่ว่าสิมานั่งอยู่ในวัด บ่แม่นว่าสิมาเดินจงกรม นั่งสมาธิ หลับตา เคร่งขรึม หน้างิ้วคิ้วขมวดอยู่แบบนี้ ทำจิตให้ยอมรับกับธรรมชาติ ทุกอย่างเกิดขึ้นเป็นธรรมดา ทุกอย่างเปลี่ยนแปลงเป็นธรรมดา ทุกอย่างเป็นเสื่อมสลายแตกดับเป็นธรรมดา นี่ทิฏฐิปะตะ การทำความเห็นให้ถูกต้องตามความเป็นจริง หรือทำความเห็นตรงกับธรรมชาติที่มีอยู่ แหม มันก็สบายใจแล้ว มันก็คลาย มันก็ว่าง มันก็จางคลายหลายอย่างแบบ แต่อีกพวกหนึ่งบ่เป็น บ่มีความเห็นที่ถูกต้อง หรือบ่คิดเสียเลย และคิดเสียเลยว่าตัวเองจะป่วย ตื่นขึ้นคิดไปนำงานนำเงินไปเลย ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ แม้นอนหลับก็ฝันพุ้น อยู่หม่องทำงานพุ้น เป็นซั่น จิตบ่ได้พัก บ่ได้พัก บ่อยู่กับตัวเอง ความคิดนี่มีแต่หา ความรู้สึกหิวกระหายอยู่ตลอด หิว เป็นป่วยทางจิตวิญญาณ จักมัน ป่วยทางความรู้สึก ความรู้สึกบ่เคยสงบ พวกนี้ป่วย หาคิดหาอยู่พอส่ำนั้น นั่นแหล้ว จั่งซั่น แต่ว่าพวกนี้ปฏิบัติธรรม ทำงานในตำแหน่งเดียวกัน เนี่ย พวกนี้ปฏิบัติธรรม ผู้นี้คือบ่ค่อยป่วย เงินเก็บก็มีอยู่ ผู้นี้ป่วย เงินเก็บก็บ่ค่อยมี เกษียณไปแล้วก็บ่มีเงิน ดีบ่ดีไปยืมมารักษาตัวเอง แล้วมันหาคืนบ่ได้เด้ แต่พวกนี้บ่ค่อยป่วย เงินก็เหลือ สามารถทำอย่างอื่นได้อีก เป็นจั่งซั่น นั่นแหละ เลือกเอา ที่แนะนำให้นี่ พวกเจ้าไปเปรียบเทียบเอาเองเด้ บังคับไผบ่ได้เด้ ความเชื่อ ความคิด ความเห็น มื้อนี้บังคับไผบ่ได้ พวกเจ้าต้องรู้ด้วยตนเองทั้งนั้น แล้วก็เฮ็ดเอาหากันบ่ได้อีก คิดเอา บัดนี้อานิสงส์ของการทรงฌานเจริญฌานโดยอานาปานสติ เว้าอีกศัพท์หนึ่ง ก็คือว่าเมื่อมันเป็นสมาธิจิตตั้งมั่นอยู่แล้ว มันสามารถที่จะรักษาโรคได้ บ่ว่าเจ้าสิเป็นโรคหยังก็ตาม มะเร็งใดก็ตาม ปวดใดก็ตาม ใดๆ ก็ตาม แต่การทำสมาธินี่ผลดีทั้งทางลึกลับ ลึกลับอิหยังล่ะ เจ้ากรรมนายเวรเวลาให้ผล ยักษ์ นาค ครุฑ คนธรรพ์ กุมภัณฑ์ และหมู่มารทั้งหลาย ไม่อาจสามารถทำอันตรายได้ โดยทั้งจิตวิญญาณเฮาบ่อาจสามารถ เพราะว่าเฮามีที่พึ่ง มีพุทธ ธรรม สงฆ์ และตนเองเป็นที่พึ่งของตน คือลมหายใจนี่ คืออุณาโลมนี่ คือทำความรู้สึกอยู่ในตัวเอง จิตไม่คิดไม่นึก ทุกสิ่งทุกอย่างสิ พวกเฮา ความคิดของเฮาแหละสิเป็นดุจดังว่า ทอดสะพาน ทอดสะพานให้มันเข้ามาหาตัวเอง ตัวเองเร่าร้อนและกังวลจักคน ไปทอดสะพานมันมาเอง พวกเจ้าไปยื่น ต่อท่อลำเลียงมันมาเอง แต่คนมีธรรมบ่ได้ต่อท่อลำเลียง บ่ได้ทอดสะพาน ให้สิ่งที่เร่าร้อนและกังวลเข้ามาได้ บาปอกุศลเข้าบ่ได้ นั่นแหละ บอกวิธีที่ทุกคนเข้าใจว่ายาก จึงบอกว่าการปฏิบัติธรรมไม่ใช่เรื่องยาก ท่านจึงบอกว่าทำเรื่องยากให้เป็นเรื่องง่ายๆ อย่าไปทำเรื่องง่ายให้เป็นเรื่องยาก สิไปปฏิบัติธรรม อุ้ย ต้องใส่ชุดขาว ต้องมีดอกไม้ ต้องมีเงินใส่ซอง ต้องสมาทาน โอ้ย สวดมนต์บ่ได้ อยากอายเพิ่น โอ้ย สารพัด เนาะ จะไปคิดยากกว่านั้น สิเข้าวัดสิทำบุญนี่ยากโลด เนาะ บุญบ่หาแต่เข้าวัดก็เลยตั๊ว อยู่ลมหายใจเฮานี่ ง่ายๆ คนที่บ่ทันเป็นมาฝึกเอา ซ้ำบ่ทันตาย ตายแล้วมันบ่หลงมาแหลงไปเด้ สิบอกให้เด้ จั่งซั่นเด้ ซ้ำเจ้าของบ่ทันตายนำนั่นแหละ บ่ได้ว่าแต่หลวงพ่อนี่สิตายเด้ มันตายแต่โดนแล้วล่ะ จักว่าล่ะ แต่ว่ามันเสือกบ่ตาย เนาะ ตาสิน หรือนำตาสินล่ะเป็นตาซังคือหยัง ไปต้มน้ำร้อนลวกคืนมา ถืกด่าอยู่เช้าซุมื้อนี่ บ่แม่นดีใจเด้ ไปลวกคืนมาเฮ็ดหยัง เนาะ แม่นบ่ตาสิน ตาสิน ตาจุ้ย กับตาคูณหัวล้าน บักห่านี่ก็แล่นฟ้าวเอาน้ำร้อนมาลวกคืน คนมันเย็นจักว่า ซั่นแหล้ว เป็นจั่งซั่น ง่ายๆ มาฝึกได้แล้วสิ ถ้าเฮาฝึกไปแล้ว รู้ลมหายใจ รู้อุณาโลม ต่อมาลมหายใจหาย รู้อยู่กับอุณาโลม อยู่ความรู้สึกในกาย แค่นี้ แล้วก็บ่ต้องไปกังวลสงสัยใดๆ ทั้งสิ้น แม้นจะเกิดอะไรขึ้น พวกเจ้าแค่ละนิวรณ์ตัวเดียวหนึ่งเด้ ไม่ต้องมีความสงสัย บ่ต้องไปเอาคำตอบ บ่ต้องไปเอาผลกับใดๆ ทั้งสิ้น เวลาอาการปีติทั้งหลายห้าอย่างหกอย่างเกิดขึ้นกระทบกระทั่ง โอ้ย หลวงพ่อบอกว่าอยู่ในอุณาโลมอย่างเดียวเว้ย จบละ เนี่ย สิไปสงสัยเอาอิหยังกับมัน เมื่อได้คำตอบแล้ว โดยความเคยชินของคน ก็อยากไปหาคำถามใหม่ เอาคำตอบใหม่ แม่นบ่ล่ะ ลองบ่ต้องไปสนใจ บ่ต้องไปสงสัย บ่ต้องไปอยากรู้อิหยังมากมายล่ะ แค่รู้สึกตัวพอ แม่นแล้ว บารมี 10 ก็รวมอยู่นี่ มรรคก็อยู่ในลมหายใจ นิพพานก็อยู่ในฮูดังเฮานี่หนึ่ง มรรคผลนิพพานอยู่ในลมหายใจ มรรคผลนิพพานอยู่ในฮูดัง ไม่ได้อยู่กับบุคคลที่ตายไปแล้ว คือพระพุทธเจ้าและอริยสงฆ์ทั้งหลาย เพิ่นตายเบิดแล้ว เพิ่นก็บ่ได้เอาไปนำเด้ แล้วก็ไม่ได้อยู่ที่บุคคลที่ยังไม่เกิด เข้าใจบ่ล่ะ หรือจะไปถ่าหยังกับพระพุทธเจ้าองค์นั้นองค์นี้ แม่นบ่ ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้พบพระศรีอาน อนาคตกาลโน้นเถิด ผู้ใดอยู่จังหวัดใดไปหาติล่ะ แม่นบ่ซั่น ศรีธัญญา อ่านเบิดแล้วอยู่หั่น ศรีธัญญา จั่งซั่นตั๊ว จั่งซั่น นั่นแหละ มันอยู่ในปัจจุบันในฮูดังเฮานี่ ลมหายใจนั่นแหละเป็นหนทางสู่นิพพาน เอิ้นว่านิพพานก็ในฮูดังนั่นแหละ พระอรหันต์ก็อยู่ในฮูดังนั่นแหละ จะไปคิดยากอิหยังกะด้อเดี๋ยวนี้ มันเคยคิดพ้อฮูดังเจ้าของบ่ ไผก็ดี มันเคยหายใจบ่เดี๋ยวนี้ บางคนอาจสิเถียง เฮ้ย บ่หายใจมันก็ตายตั้งโดนตั๊วซั่น โอ้ย เขาอีผีปอบ มึงบ่จักบ่ ทำความรู้สึกอยู่กับลมหายใจเจ้าของ นั่นแหละ มึงเคยอยู่กับตัวเองบ่ กินข้าวก็บ่กินกับตัวเอง กินกับไผกูก็บ่รู้ แต่ละมื้อแต่ละเว็นเนาะ ปากย่ำจวกๆ ไป ความคิด ความพอใจบ่พอใจไปเกิดกับบุคคลอื่น ไปคิดถึงสัตว์อื่น สิ่งของอื่นๆ พวกน่ะ แม่นบ่ล่ะบัดนี้ นั่นแหล้ว บ่กินข้าวอยู่กับเจ้าของ มาอยู่กับตัวเอง บ่ฮู้จักว่าเจ้าของเกิดมาหายใจ 50 60 ปีหรือ 80 ปีแล้ว คนตายไปแล้ว ยังบ่ทันฮู้จักว่าเจ้าของหายใจเด้ มันบ่คิดถึงจักเทื่อแหม อย่ามาเถียงเด้ อันพวกตายไปแล้วก็ดี มันจะเอาหยังมาเถียงก็ใหม่อยู่ มันมีแต่ โอ้ย แต่มีโอกาสเกิดใหม่สิไปเฮ็ด สิฝึกหัดปฏิบัติตนเองดอก ได้ตั้งแต่คิดได้เมื่อภายหลังนั่นแหละ พวกนี้ ตอนที่มีชีวิตอยู่บ่ได้เห็นค่าเนาะ จั่งซั่นแหล้ว เพิ่นก็เว้าเปี้ยงๆ อยู่แต่ละมื้อแต่ละเว็นก็เลย จั่งซั่นก็ บางคนบ่ทันได้ฝึกหัดอิหยัง บ่เชื่อ บ่เชื่อก็ซ่างโคตรแม่มึงเด้เนาะ ลูกเขาอีผีปอบ จั่งซั่นตั๊ว บ่เชื่อแล้วมันก็ยังมาหาวิธีที่ทำลายล้างอีกเด้ แม่นบ่ล่ะ ล้างก็ล้างโคตรพ่อโคตรแม่มึงน่ะเนาะ แล้วเจ้าของบ่เคยได้เคยฝึก บ่เคยได้เคยเข้ามาเฮ็ด มันมีแต่คาดเดาเอา เอา เรียนน่ะดีแล้ว แต่ว่าถ้าจะให้ดีที่สุดก็ต้องฝึกหัดปฏิบัติตาม เฮาอ่านหนังสือ เฮาฟังครูบาอาจารย์ เฮาบ่ได้เชื่อง่ายๆ เด้ พิสูจน์เอาซะก่อน เมื่อเข้าไปถึงความจริงแล้วจะเชื่อหรือไม่เชื่อ บ่มีเลย บ่มีความเห็น เรียกว่าล่ะ มันไปอยู่ในสภาพนั้น สถานการณ์จริงแล้ว ที่ตัวเองประสบพบ เชื่อบ่เชื่อก็ซ่าง หรือบ่ได้บอกได้บาดนี้ อ้าว มันว่างเด้ นะ หลายอย่าง คนป่วยเป็นโรคหยังก็ซ่าง มาฝึกเอา เพื่อสิบรรเทาความเจ็บปวดเจ้าของนั่นแหละ บ่มีผู้ใดรองรับความเจ็บปวด บ่มีผู้ใดถอดความรู้สึกเจ็บปวดให้พวกเจ้าเด้ ยิ่งปวดไปยิ่งจ่อกับมันหัง โอ้ย โอ้ย แล้วก็ด่าหมอมั่ง ด่าคนเฝ้ามั่ง หลานเฝ้าก็ด่าหลาน ลูกเฝ้าก็ด่าลูก ผัวเฝ้าก็ด่าผัว เมียเฝ้าก็ด่าเมีย ผู้ใดเฝ้า ผู้ใดอยู่ใกล้ กูเหวี่ยงแม่งใส่เบิดเด้ นั่น ความรู้สึกนี่บ่มีไผรับไผได้เด้ เจ็บปวด เอ้า เวลาพวกเจ้าปวดแข้วปวดหัวนั่น ลองเบิ่งแม่ ถอดให้กันได้บ่ บ่ ยิ่งไปป่วยลักษณะคือคนสิตายนั่น ใกล้ตายนั่นน่ะ หูย มันคือจั่งอิหยังสิฉีกออก มันสิฉีกเนื้อออกจากกระดูก มันบ่ธรรมดาเลย เหมือนเฮาสิแหวกอกไก่นี่กวาดออกอะ แต่ว่ามันเป็นแหวกเฮาเอง แต่ถ้าคนมีเครื่องอยู่ มีวิหารธรรมอันเป็นเครื่องอยู่ คือทรงฌานเจริญฌาน ลมหายใจ หรือความรู้สึกในกาย จิตตั้งมั่นที่เป็นหนึ่ง เป็นสมาธิมันตั้งมั่นดีแล้ว มันก็บ่หวั่นไหวกับโลกธรรม กับความรู้สึกทางกายเฮานี่แหละ มันบ่ได้ไปใส่ใจกับมัน มันใส่ใจกับลมมั่ง ใส่กับอุณาโลมมั่ง ความเจ็บปวดก็เกิดบ่ได้ซ้ำนา เหมือนเฮาเป็นมาก่อนบ่แฮงแล้วแหม ก็ยังเว้าให้ฟังอยู่ ไส้ติ่งแตก 15 มื้อ มื้อที่ 16 หรือ 17 พุ้นจั่งได้ผ่า ขนาดเขาฉีดยาสลบให้สองเข็ม น็อกหลัง ขดจ้องๆ ให้เขา ฉีด แต่ว่าบ่สลบ แปลกไปล่ะ นี่มันเลยการควบคุมของทางวิทยาศาสตร์ วัตถุต่างๆ แล้ว มันบ่สามารถมีสิ่งใดควบคุมจิตเฮาได้แล้ว จิตมันเป็นอิสระ มันบ่ยึดกาย มันออกมารู้กายเฉยอยู่ เขาฉีดก็ฮู้ เอาฮู้ ฮู้ว่าร่างกายนี่กำลังตึง กำลังชา ต้นๆ ขาต้นๆ แล้ว จึงว่าบอกหมอ มันบ่สลบดอก ผ่าโลด ตอนนี้ขาต้นแล้ว มันชาแล้วพุ้นน่ะ บอกกับเขา ผ่าเลย ผ่าเลย เขาก็ผ่าก็หนักเดียมซื่อๆ เด้ หัวเสยอยู่ เขางัดไส้ออกมา ว่าสิเอาไส้ เอาไส้บ่เป็นตากินดอก แต่ตับมันตากินอยู่ ตับก็มีบีบักใหญ่ขโมงอยู่เด้ จั่งว่าล่ะ สัมโปรตีน บีก็พร้อม บ้า กูก้อยตับกินใส่บีบ่นะ ขมๆ เนาะ ตาสิน มันอยากหัวเสยเด้ อันแล้ว ถ้ามันบ่ยึดกายแล้ว มันบ่มีอิหยังเจ็บปวด มันบ่มีอิหยังที่สูญเสียเด้ เพราะเฮามันยึดกายนั่นแหละ นะ ฝึกไปเรื่อยๆ มันสิฮู้ดอกนา ฮู้แล้วก็ถอดให้ไผบ่ได้ดอก เพราะว่ามันเป็นปัจจตัง เป็นของได้เฉพาะตัวเอง นั่นแหละ นั่นแหละเอิ้นว่าสมาธิรักษาโรคก็ว่า ระงับความเจ็บปวดก็ได้ เห็นบ่นี่ ไส้ติ่งแตกเขาทดลองเองเลย ทีแรกมันแสบจี๊ดน้อยๆ อยู่ฝั่งนี่แหละ ฝั่งขวานี่ ฮู้จักละ ไส้ติ่งแตกนะ ปล่อย สูไปต้มน้ำร้อนมาให้กู กูสิเฮ็ดมันเปื่อย นอนเมบ นอนเต็งลงถุงน้ำร้อน เขาเอาออกลูกตะกี้นะ อีบูดเป็นผู้ไปต้มมา เขาก็ปิดฝาดิ นอนเต็ง ให้มันเปื่อยเร็วๆ หั่นเด้ บ่ธรรมดาเด้ เบิ่ง กูสิทดลองเบิ่งตั๊ว ถ้ามันเจ็บก็ปึ๊บ อ้าว กำหนดลมหายใจเข้า อุณาโลมเกิดขึ้น หรือเว้าให้พอเข้าใจซื่อๆ เด้ ที่จริงบ่แบบนั้นเด้ เฮาแย้มปากทีเดียว หรือเฮากำหนดความรู้สึกไปคุมจุดที่มันเจ็บไปน่ะ มันก็หายเด้ อันนี้เว้าสำหรับพวกเฮากำลังฝึกหัดซื่อๆ ว่า ถ้ามีอุณาโลมเกิดขึ้น หรือเย็นอยู่ในระหว่างท่ามกลางหน้าผาก บนหัวก็ตาม พยายามเคลื่อนความรู้สึกให้ไปกลบ ให้ไปโปะไว้ตรงที่มันปวด วิธีดึงมันไปสำหรับคนฝึก แย้มปาก แล้วสูดลมหายใจเข้าลึกๆ ยาวๆ เหมือนกับความรู้สึกที่มันหน่วงกลางหน้าผากบนหัวนี่ เคลื่อนที่ไปตามลม มันวืดลงไปเรื่อยๆ ของมันดอก ฝึกเอาละเว้ย มันเว้าได้เบิดเด้ ของเฮาเป็นเบิดซุแนวโลด แต่ว่าผู้ว่าท่านได้เป็นจะพึงคาดคะเนดนเดา ฝึกเลย ตอนที่มันยังไม่ป่วย ตอนที่มันยังไม่เจ็บนี่แหละ ฝึกเคลื่อนที่แห่งความรู้สึกตรงนี้ ไปอยู่ขาก็ได้ ไปอยู่หลังก็ได้ ไปอยู่ตามจุดต่างๆ ก็ได้ ความรู้สึกนี่ นิ่มนวลกลางหน้าผากนี่ เอาไปอยู่ลิ้นปี่ก็ได้ เอาไปอยู่ตรงไหนได้ทั้งนั้น ฝึก อย่าให้มันป่วย ยังฝึก แม่นบ่ล่ะ บัดเรือแตกจั่งฝึกว่ายน้ำบ่ ว่ายไว้มันเป็นซะก่อนตั๊ว ฝึกหัดลอยน้ำไว้มันเป็นตั๊ว จั่งซั้นแหละ แต่ว่าทุกคนยังมีโอกาส ธรรมะอันนี้เท่าเทียมเสมอกันเบิด ไม่เลือกชนชั้นวรรณะ ไม่เลือกหญิง ไม่เลือกชาย ไม่เลือกชนชาติศาสนาใดๆ ทั้งสิ้น เป็นธรรมะเสมอกัน ผู้ใดฝึกให้จิตตั้งมั่นได้ เป็นสมาธิได้ ได้ทั้งนั้น บ่ว่าสิต่างประเทศใดก็ตาม บ่ได้เกี่ยวกับศาสนาเลย เรื่องธรรมะนี่ แต่คำว่าศาสนามันบอกถึงอัตลักษณะของหน่วยนั้นๆ ของกลุ่มนั้นๆ ซื่อๆ ดอก แต่ธรรมะบ่เคยแยกแยะ เอาง่ายๆ นี่ เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตายเสมอกัน ไม่ได้เลือกชนชาติศาสนาใดๆ ทั้งสิ้น บ่ได้เลือก อ่านหนังสือออกบ่ออก ก็เกิดแล้วก็แก่เจ็บตายเหมือนกัน นี่ธรรมะ ความจริงที่มันเป็นแบบนี้ บ่เปลี่ยนเป็นอื่น เกิดแล้วมีหน้าที่อย่างเดียวคือไปตาย ไม่เป็นอย่างอื่น มีตายเท่านั้น นั่นซั่นแหละ นี่ธรรมะ บัดนี้ธรรมะ การฝึกสมาธิ การทำอานาปานสติเกิดความสงบได้ บ่เลือกชนชั้นวรรณะ บ่ได้เลือกชนชาติศาสนาใดๆ ทั้งสิ้น สามารถทำได้เหมือนกัน บรรลุธรรมได้เหมือนกัน ห้วย มันฮ้อนมันก็ฮ้อนเหมือนกันได้อยู่แหม มันหนาวมันก็หนาวด้วยความรู้สึกได้เหมือนกันอยู่แหม มันโกรธเกลียด มันโมโหก็อาศัยความคิดเป็นผู้คิดปรุงแต่งซะก่อนจั่งโกรธเกลียดเหมือนกันแหม แม่นบ่ล่ะ จั่งซั้นแล้ว ตั้งแต่สัตว์มันก็ยังมีความคิด พวกว่าสัตว์บ่มีความคิดผิดเด้อ เป็นบางชนิด จักว่าล่ะ จั่งซั้น ช้างม้าวัวควายหมานี่ ถ้ามันบ่มีความคิดมันสิรู้ภาษาคนบ่ ภาษาคนกับภาษาหมานั่นแหละ แอะแอะแอะ มันก็มาหั่นตั๊วเนาะ ถ้าไล่มันจั่งซี้ เสะ จั่งซี้ มันก็ไปอยู่เด้ล่ะ เนาะ นั่นภาษามัน ภาษาเฮานี่แหละ แม่นว่าตาสิน คนเลี้ยงหมา มันคือบอกได้แต่ว่ามันมีความคิด แต่ว่ามันฟังคนบ่รู้เรื่องเนาะ มาแม่ มันก็แล่นกลับขึ้นมากุนกุนโลด ขึ้นรถปั๊บโลดเด้ บาดนี้ พวกเลี้ยงหมานี่ โอ้ย จั่งผู้นาย แต่ละมื้อแต่ละเว็นมันยากแต่นำหมา จั่งซั้นล่ะ ทุกสัตว์ก็มีความคิด ว่าแม่นบ่มีนะ สัตว์ก็คือคน คนก็คือสัตว์นั่นแหละ เพิ่นถึงเทียบรูปเปรียบเอาไว้หลายอย่างอยู่ มนุสสเปโต คนมีความโลภ หิวบ่มีเมืองพอ โอ้ย แต่ละมื้อแต่ละเว็นคิดแต่อยากได้ ขนาดรวยแล้ว นั่นแหละมันคนเป็น เริ่มเบิดบุญ สิรวยแล้วก็ซ่าง มันสิมีช่วงจังหวะหนึ่งที่พลิก ฉิบหายวายป่วงเอง เพราะว่าพวกเจ้าบ่มีเครื่องต้านบาปอกุศล พวกเฮาทำบุญ ทำบุญเพื่อเป็นเครื่องต้านบาปอกุศลเด้ นั่นแหละ แต่ว่าทุกคนมาฝึกเอาเด้อ มาฝึกเฮ็ดเป็นแล้วก็ไปเฮ็ดอยู่บ้านนี่ล่ะ จั่งซี้ คนสิเป็นไมเกรนหรือสมองตีบหรือหยังก็แล้วแต่เถอะ มันสามารถทำได้ทุกโรคนี่แหละ อีกอย่างหนึ่ง เฮาสิดึงเอาอาการปีติ ปีติต่างๆ คือเอิ้นว่าสมบัติของตนเองที่มันเกิดขึ้นด้วยตนเอง เอิ้นสมาบัติ สมาบัติคือสมบัตินั่นแหละ ถ้าฝึกไปแล้ว สิเว้าภาษาบาลีว่ามัคคสิทธิฌาน ฌานที่จิตมันตั้งมั่นเพ่งในอารมณ์ อาการปีติมันเกิดขึ้นแล้ว สามารถรักษาความอันตรายให้เฮาได้พร้อม ก็ตัวเองมันได้เป็นผู้พึ่งตัวเอง ตัวเองได้เป็นผู้ปกปักรักษาตัวเอง มัคคสิทธิฌาน อันตรายใดๆ ก็เกิดขึ้นบ่ได้เด้ ถ้าเฮาอยู่ในลมหายใจ พระพุทธเจ้าเพิ่นก็ยังเว้าเน้นย้ำไว้อยู่ ตถาคตวิหารก็คืออานาปานสติ อยู่กับลมหายใจตลอดเวลา อริยวิหารก็คือลมหายใจนี่ เพิ่นว่าบอกสั้นไว้ซื่อๆ เด้ ต่อจากลมหายใจนั่นก็ความรู้สึกในกายมันก็เกิด ถ้าสิไปอธิบายทั้งเบิด โอ้ย มันก็ล้านพระธรรมขันธ์พุ้นแหล้ว เพิ่นก็เอาเน้นย่นย่อ จ่อไว้ให้พวกเฮาไปคิดเอา พวกเฮาไปเป็นเอาเอง แล้วพวกเฮาสิรู้ในตัวเองนะ แล้วก็พรหมวิหาร กับผู้ทรงฌานเจริญฌานนี่เด้ พรหมวิหารก็ดี เมตตากรุณามุทิตาอุเบกขา คืออยู่ในหั่น ส่วนมากก็คือการทรงพรหมวิหารนี่แหละ แล้วก็ประกอบกิจกรรม กิจการงานต่างๆ เอาเฉพาะพระจั่งซี้ เพิ่นก็ทรงพรหมวิหารนี่ได้เอาไว้ มีเมตตาต่อตนเองและผู้อื่นเสมอกัน รักผู้อื่นเสมอตน รักตนเสมอด้วยผู้อื่น ไม่คิดทำร้ายเบียดเบียนบุคคลผู้ใดผู้หนึ่งให้เสียหายชีวิตหรือทรัพย์สิน เพราะเฮารู้แล้ว ผลสะท้อนของการกระทำกรรมทั้งหลายย่อมให้ผลแก่ผู้กระทำโดยจิตเจตนา เรียกว่าแว่นส่องธรรม กระทำสิ่งใด สิ่งที่ตัวเองกระทำก็สะท้อนกลับมาหาตนเอง เหมือนเฮาส่องกระจกนั่นแหละ คนหลง คนบ่รู้ จั่งซี้ สิบ่รู้ตัวเด้ ถ้าบ่มีกระจก บ่ฮู้เด้ว่าเจ้าของหน้าดำ บ่ฮู้เด้ว่าเจ้าของหน้าเป็นแบบใด ถ้าบ่ส่องกระจก นั่นแหละ ต้องอาศัยกระจกเป็นเครื่องสะท้อนขึ้นมา จั่งซั้น นี่ก็อย่างหนึ่ง ผู้ใดป่วยเป็นโรคหยังก็มาเด้อ ถ้าบ่อยากเจ็บอยากปวด เนาะ มาฝึกเอา ที่เฮามีประจักษ์พยานหลายคนแล้วเด้ ที่ตายอยู่ในนี่ก็เลย แม่นบ่ฝึกหัดก็ซ่าง แม่นบ่มาฝึกอยู่นี่ก็ตาม แต่ว่าเขาเจ้าทำตามมาบ่ได้ จั่ง ถ้าสิว่าพวกฝึกหัดก็ พู้นไล่มาแต่ยายพีดบ้านโพนเมืองพู้น กินข้าวอิ่มแล้วไปนอนตายเฉยอยู่ สบายสบาย เนาะ อีกผู้หนึ่งก็อยู่พะนา เนี่ย เฮาบอกทรงฌานโดยการเพ่งภาพพระไว้เด้อ นี่เป็นพระ พระมาแล้ว พระเป็นแบบนี้แบบนี้ มันสิลืมความร่างกาย จักบ่ล่ะ อาศัยความกังวล อาศัยภาพพระที่มันเกิดขึ้นในตานั่นแหละ พระเป็นสีนั่นสีฟ้า เห็นบ่ เห็น นี่มันลืมร่างกาย เห็น พุ้นความรู้สึกมันไปอยู่นำพุ้นแล้ว ความรู้สึกทางกายเจ็บปวดเลยบ่มี ตายซ้ำ เนี่ย อย่างต่ำก็พรหมโลก ต่ำเด้ สิบอกให้ ซ้ำสวรรค์เฮาบ่ได้สนใจเด้ ต่ำพรหมโลก ชั้นใดชั้นหนึ่งเลือกเอานะ นี่ก็ศพสอง ศพสามก็แม่ยายอิหยังล่ะ เมียตาหมานน่ะนะ ยายหยัง ยายต้องฮอด เราซื้อวางใด ยายเวียง ติ ยายต้องฮอดคือยังอยู่ คือบ่ตายนำกันวะ แล้วก็มาฝึกคนเป็นมะเร็งกระดูกผุไหม ตะกี้ศาลาว่าใหญ่ปานนี้ นี่มันแคบๆ ส่ำนี้หนึ่งเด้นี่ ช่องเดียวเอาเจาะนี่ นั่งอยู่หั่น งูไต่ขาตี้ ลืมว่าเจ้าของเป็นมะเร็งกระดูกผุ ไต่ขาขึ้นบักแฮง หักเขาหลอก หักจังซี่เลยขา แต่ว่าบ่เจ็บ บ่เจ็บไหม มันจะเงิดบ่ล่ะ อิหยังรักษาไว้ ก็ฌานของเพิ่นเอง สมาบัติเป็นสมบัติที่ในการรักษาความเจ็บความปวดของเพิ่นเอง บัดมื้อสิตายแล้วก็บอกเฮาเป็นรับสังฆทาน เฮาก็ไป เพราะเฮาก็ฮู้คือกันว่าลาวสิตาย ก็นอนสวดมนต์กล่อมกันตัวกับยายทองหวด สวดไปสวดมาลาวยายอันเวียงอันละลอยตายซ้ำ ยายทองหวดก็สวดอยู่ผู้เดียวบัดนี้ สมน้ำหน้า แล้วก็ไปสบายของลาวเอง นี่แหละ หลายคนอยู่เด้ล่ะ ตั้งแต่เฮาค่อยๆ ทยอยเบิ่งมา ติดตามเบิ่ง คนที่มานี่นะ โอ้ย พวกแม่งเต็มๆ ปากหรอก บ่ให้ตกนรกก็แล้วกันนะ ถ้าบ่ทันตายเนาะ ผู้ใดบ่อยากตกตายก่อนเด้อ ตัดสิน เจ้านี่ก็ว่ามัน 100 บวก 15 เปอร์เซ็นต์ บ่ได้อัน ฟ้าวตายเด้อ แต่ว่าอยากตก จั่งซั้นแหล้ว มีผู้ใดลงดอก นั่นแหละ มันก็ถามว่าคนตายแล้วฟื้นขึ้นมา เว้าให้ฟังก็ได้ตั๊ว มันมีพยานหลายคนอยู่เด้ล่ะ ที่เขาเป็นแนวนั้น แต่พวกตายแล้วฟื้นก็ดี หลวงพี่ทาสิทธิ์นี่มื้อนี้ หลวงพี่สาธิตต้องจันทร์ เขาเอิ้นจอดว่าซั่น โอ้ย มันบ่แม่นจอดดอกนั่นน่ะ บักกี้โหลยังสิคืออยู่ แล้วก็เห็นของลาวเอง ลาวป่วย ของลาวเป็นมะเร็งเนาะ แล้วไปนอนอยู่โรงพยาบาลเท่าใดเป็นปีนั่นตั๊ว ทางหนึ่งแม่โทรมาบอกว่าตายแล้ว ทางเมี้ยนของไว้ กูเผาอย่างเดียวเด้ โอ้ย ตั้งแต่บ่แม่น ตายจั่งใด ผู้หนึ่งเฉยอยู่ บ่รู้เรื่อง นั่นแหละ แล้วก็เห็นของลาวเอง แล้วก็ฟื้นขึ้นมาล่ะ ถามนี่ประจักษ์พยาน คนตายแล้วฟื้น คนตายแล้วคืนมา อีกผู้หนึ่งก็สายัณห์นั่นติ เอารถไปชนดากเขา บอกว่าอย่าสึก อย่าสึก ที่บ้านก็เลย เนาะ อันนี้ผู้นี้ยังอยู่ในนรกตั๊ว ใครตั๊วยังเดตีนให้ไปเกาะได้อยู่ บ่กระตืบลงไป ตืบลงไป มันลงลึกๆ นี่ก็ถามเอา นี่มันมีประจักษ์พยานอยู่ซุคนตั๊ว นี่คนเป็นๆ ที่ยังอยู่เดี๋ยวนี้ คนที่เขาผ่านความตายมาแล้วนี่ เฮาบ่ได้เว้าเล่นเด้ เฮาเว้าแบบพิสูจน์ได้เบิด มีพยาน มีหลักฐาน จั่งซั้นเด้อ แม่นอีหยังคือมีเสียงสะท้อนวะ นะ อยู่โรงไฟเว้าอีหยังเดี๋ยวนี้ เอาหนีไกลๆ สิไปเว้าหยังกันอยู่หั่น นะ เสียงเฮาเองติ โอ้ย ห่ามึงเอ้ย กะซ่างซั่นแหละ กูนี่แหละเว้า ใส่แต่ด่า ด่าไปเบิดโลด ด่าฮอดเจ้าของ มันคือสะท้อน มันเป็นอีหยังวะ หรือว่ามันเสียงดังเกินไปบ่ มันเว้าดังก็เว้าค่อยๆ เอาละไป มาฝึกเอาเด้อ ไผก็เลย พวกเจ้าอยู่ไกลปานใดก็พากันมา อยู่เมืองนอกเหมาเครื่องบินมาโลด มันจั่งบ่สะท้อน ได้ยินบ่ล่ะบาดนี้ พวกบ่มีหู มันซั่นแหละ หลายคนที่เขาเจ้าตายไปแล้ว แล้วอีกอย่างหนึ่ง ซึ่งมันมีผลมากเด้ คนป่วย คนป่วยหลายคนแล้วที่ฟัง แต่เขาเผาแล้วเอากระดูกมาให้เฮาเบิ่งหั่น ฟังธรรม นี่แหละจึงบอกว่าวิธีปฏิบัติต่อคนป่วยเฮ็ดจั่งใด ลูกเจ้าของหลานเจ้าของแท้ๆ แต่ละมื้อแต่ละเว็น ธรรมดาคนป่วยมันเจ็บมันปวด หรือคนแก่ชรานี่ คือก็หวังอยากให้ลูกหลานมาเอาใจ ก็เว้าดุจ่มดุด่านั่นนี่มั่ง ต้องมีล่ะ เวลาบ่พอใจในลูกหลานเจ้าของเอง จักว่าล่ะ บ่พอใจพ่อแม่ที่ป่วยเว้าดุนั่นนี่ บางทีก็ถกเถียงด่ากันมั่ง อุ้ย เว้าดุมันกระแทก นอน บางคนก็กระแทกก็มีนะ ก็เลยว่า บอกวิธีการปฏิบัติดูแลคนป่วยให้ เปิดธรรมะให้เพิ่นฟัง ยัดเยียดให้โลด เพิ่นลุกย่างบ่ได้แล้วล่ะ แม่นบ่ล่ะ ยัดเยียดเข้าไป มักบ่มักก็ซ่าง ดีกว่าพวกเจ้าไปนั่งเถียงกัน ก่อเกิดอารมณ์ เกิดบาปในใจตัวเอง แม่นบ่ล่ะ จั่งซั้นแล้ว เปิดยัดเยียดเข้าไป วางๆ แต่เบิ่งแล้วสิตกเตียงหรือบ่ตกเตียง แต่เบิ่งเอาหม่องหั่นเอา ซี้ นั่นแหละ ฟังไปฟังมา จิตมันก็ยอมรับของมันเองดอก เพราะว่าธรรมะก็คือความจริงที่เพิ่นแสดง เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตายเด้อ คนเฮาก็เพียงแค่ว่า หากินเพียงแค่รอมันตายเท่านั้นนะ สุดท้ายนี่ความเสมอภาคด้วยกัน คือต้องตายทุกคน ยากดีมีจนตายเสมอกัน แล้วก็เทศน์ไป เทศน์ไป ฟังไป ฟังไป โอ้ มันก็แม่นของเพิ่นเบิด มันก็ลงกันตัวบัดนี้ ปู่เจ้าอยู่ไส ย่าเจ้าอยู่ไส ตายแล้ว ตากับยายเจ้าไปไส ตายแล้ว พ่อกับแม่เจ้าไปไส ตายแล้ว สุดท้ายเจ้าก็สิตายคือกัน นั่น เจ้าคือบ่ยอมรับกับมัน เจ้าสิดิ้นรนหยังกับมัน จั่งซั้นตัวบัดนี้ พวกเจ้าเป็นทุกข์อยู่นี่ เพราะว่าพวกเจ้าคิดเด้อ อยากได้นั่น อยากเป็นนี่ บ่ยอมรับความจริง คืออนิจจังกับอนัตตา เกิดแล้วหาความจีรังยั่งยืนบ่ได้ดอก มีความเจ็บไข้ได้ป่วยเป็นธรรมดา มีความบาดเจ็บตามแข้งตามขา เป็นฝี เป็นหนอง เป็นมีดบาด เหยียบหนง เหยียบหนามไป พวกเจ้าก็นั่นแหละ ร่างกายเป็นภาชนะรองรับความเจ็บปวดทุกชนิด ร่างกายเป็นรังของโรคมั่ง ร่างกายไม่ใช่ของเรามั่ง บ่อาจสามารถบังคับให้ไปได้ดังใจมั่ง สุดท้ายแล้วร่างกายนี่ก็ต้องเสื่อมสลายตายทุกๆคน มันก็ยอมรับของมันไป เมื่อยอมรับแล้วจิต ความคิดมันก็บ่ดิ้นรนกวัดแกว่งหาเอิ้นคนมาซ่อยเหลือตัวเอง บ่มี เพิ่นว่า อ้าว อาศัยลมหายใจเด้อ กลับมาลมหายใจ ทำความรู้สึกอยู่กับเพียงลมหายใจ แล้วมันจะลืมความเจ็บความปวดเอง นั่น เอาไปมา นั่นแหละ กลับมาพึ่งตนเอง โดยอาศัยลมหายใจเข้าออก ลมหายใจเข้าออก ฟังธรรมก็รู้สึกว่าแจ่มใสเบิกบานไปพร้อมเด้ คนฟังธรรมก่อนที่สิตายนี่บ่แน่เด้ อรหันต์ก็ได้ อนาคาก็ได้ แล้วผลอย่างอื่นมีบ่ โสดา สกิทาคามีบ่ มี เป็นหยังสิบ่มี แล้วหลายอย่างอยู่เด้แนวมื้อนี้ ลูกพระเจ้าพิมพิสาร ที่ว่าก่อนที่สิตาย เพิ่นสั่งเสียพ่อ น้องพี่ บัดนี้เราขอลาน้องก่อนนะ นี่ หมายถึงว่าเพิ่นบรรลุอนาคามี ส่วนโสดาเป็นน้อง เพิ่นเลยเอิ้นพ่อเพิ่นว่าน้อง เอิ้นเพิ่นตัวเอง ลูกเนี่ย ลูกสาวเนี่ยเอิ้นแทนตัวเองว่าพี่ เลยว่าน้องพี่ ชาตินี้เป็นชาติสุดท้ายของเราแล้วนะ บัดนี้เราขอลา แน่ ขอน้องพี่จงอย่าประมาทเถิด นั่น บัดสิตายได้อรหันต์ บ่ได้ บ่แม่นอนาคาเด้นั่น จักบ่ล่ะ ลูกพระเจ้าพิมพิสารนั่นน่ะ พระเจ้าพิมพิสารพระโสดา ยังเป็นน้องอยู่ ลูกสาวเป็นพระอนาคามี หลังจากใจขาดแล้วก็ขึ้นสู่นิพพานเลย ลักษณะนั้น นั่นแหละ ทุกคนมาฝึกมาหัดเอา นี่พูดถึงว่าอานิสงส์แห่งการฟังธรรมก่อนที่จะตาย สังเกตเอา คนที่จิตยอมรับในการฟังธรรม น้ำเหลืองสิบ่ไหลออกทั้งหู ทั้งตา ทั้งจมูก ทั้งปาก น้ำเหลือง น้ำหนองต่างๆ สิบ่ออก โดยคนตายทั่วไป โดยอยู่โรงพยาบาล หรืออยู่ตายนำบ้านก็ตาม เจ้าสังเกตดูโลด กลิ่นเหม็นเน่า มีมูตรคูถไหลออกทางตามั่ง ทางหูมั่ง จมูกมั่ง ปากมั่ง ผิวคล้ำ ผิวคล้ำ ผิวเขียว มีกลิ่น แต่ว่าคนที่ฟังธรรมก่อนที่สิตายนี่ ตายโดยไปกับธรรมนี่ ผิวพรรณผ่องใส ขาวเหลือง ไม่มีกลิ่น ไม่มีน้ำหนองไหลออกทางช่องทวารต่างๆ บ่มีหนองไหลออกจากจมูก ปาก หู หรือออกทางตา บ่มี และไม่มีกลิ่น ผิวพรรณหรือเนื้อหนังนิ่มเหมือนกับคนนอนหลับ จับเบิ่งก็เป็นปกตินั่นเอง ผิวพรรณผ่องใส พวกนี้ นี่สังเกตเบิ่งดีๆ ผู้เขาเจ้าฟังได้ผล นั่นแหละก็เรียกว่า ปฏิบัติธรรมมันบ่ยากดอก พวกเจ้าฟังธรรมก็เรียกว่าปฏิบัติธรรม พวกเจ้าพยายามท่องบทสวดมนต์สาธยายคำสอนพระเจ้าต่างๆ ก็เรียกว่าปฏิบัติธรรม เหมาะสมหรือชอบพอบทธรรมบทใดก็ท่องเอา สำหรับคนป่วยแล้วไปบ่ได้นี่ เปิดธรรมใส่เลย เปิดธรรมะคำสอนของพุทธเจ้า ในขององค์ใดก็ซ่างเถอะ แต่เฮาก็แนะนำ หลวงพ่ออินถวายมั่ง หลวงพ่อใหญ่บัวมั่ง หลวงตาบัวนั่นแหละมั่ง เนี่ย มันมีบันทึกอยู่แล้ว หลวงพ่อใหญ่สมภพมั่ง หลวงพ่ออินถวายมั่ง หลวงพ่อปราโมทย์มั่ง หรือท่านประยุทธ์ ประยุทธ์โตมั่ง นี่ ผู้เขาเจ้าเว้าม่วนๆ นั่นแหละ ฟัง หลวงพ่อสุชาติ อภิชาโตมั่ง แนะนำให้ฟัง หลวงตาสินทรัพย์มันก็ฟังไป บาชาย บาทุย ฟังไปเลย หลวงพ่อคันชิต มื้อนี้ฟังไป หลวงปู่น้อย ห้วยน้ำริน ห้วยริน ฟังไป ฟังไปเรื่อยๆ มันต้องมีดอกนา เวลาจิตมันเกาะกระแสเสียงธรรมเข้าไปได้นะ มันสิเคลิบเคลิ้ม มันสิผ่อนคลาย หายห่วงร่างกายตอนเจ็บตอนปวด มันสิปล่อยแล้วเด้บาดนี้ มันปล่อยแล้วเด้บาดนี้ บางคนได้อรหันต์ บางคนได้อนาคามี บางคนสกิ บางคนกะโสดา บางคนกะเข้าสู่พระรัตนตรัย จิตไม่คิดถึงอันอื่นๆ มีแต่ไปตามธรรมเลย แล้วคนพวกนี้สุตตมยปัญญาเป็นเครื่องประดับปัญญา ประดับจิตไปแล้ว จิตรับรู้โดยธรรมไปแล้วนี่ ไปเกิดในสวรรค์ชั้นใดชั้นหนึ่ง พรหมโลกก็ได้ สามารถที่จะต่อข้างบนได้ ต่อนี่หมายถึงต่อมรรคผลนิพพานข้างบนได้เลย จากภิกษุผู้ทรงฤทธิ์ หรือไปทันพระพุทธเจ้าองค์ใดองค์หนึ่งเกิดขึ้นแล้วแสดงธรรมจักรเพียงครั้งเดียวบรรลุเลย นั่นแหละคือเฮาฟัง ในสมัยนี้ พระพุทธเจ้าเฮาแสดงธรรมจักรนะ แสดงธรรมจักรปึ๊บ จบปึ๊บ หมู่เทวดาบรรลุธรรมถึง 18 โกฏิ เทวดาเหล่านั้นอยู่ไส มาจากแบบใด ก็เพราะว่าเขาได้ยินได้ฟังไว้ สั่งสมไว้เหมือนเฮาตอนฟังตอนนี้ สมัยนั้นพุทธเจ้าเฮาเป็นพระโพธิสัตว์ พาคนฝึกหัดปฏิบัติธรรม พาคนสร้างคุณงามความดี พาคนปลูกต้นไม้ ขุดบ่อน้ำ ขุดน้ำบ่อ ก่อศาลา สร้างโรงทาน บริการต่างๆ น้อมตัวเองรับใช้คนอื่นโดยความเสียสละ จั่งซี้ พวกนี้ก็จิตอิ่มเอิบเบิกบานไปตามสวรรค์ชั้นต่างๆ พรหมโลกก็ว่าไป เขามีธรรมสั่งสมของเขาไว้แล้ว เพียงแต่พระพุทธเจ้าแสดงธรรมจักรจบเท่านั้น 18 โกฏิ บรรลุ 180 ล้านองค์ เป็นอรหันต์ อนาคาก็มีอีกเด้บัดนี้ โสดาก็มีอีก สกิทาคาก็มีอีกเด้นั่น แต่ว่าเว้าแต่ยอดว่าบรรลุอรหันต์ 18 โกฏิ จั่งซั้นแหล้ว พวกสาตา คือราติยักษ์ หรือเหมาวตายักษ์ นำธรรมที่พระเจ้าแสดงออกมาบอกต่อๆ กันไปทางปาก นางกาลีโสณกุฏิกัณณะ เป็นแม่ของพระโสณะ ได้ยินเสียงเทวดาเขาคุยกัน บรรลุพระโสดาบันเฉยไหม นั่นแล้ว จั่งซั้นแหละ ยักษ์มันเว้ากัน พระพุทธเจ้าได้เกิดขึ้นแล้ว ท่านไปอยู่ไหน แต่ผู้นั้นกำลังชมสวนดอกไม้ เอ๊ะ แปลกประหลาดแท้ ดอกไม้เป็นหยังคือมาเกิดนอกฤดูกาลแบบนี้ มันบ่แม่นฤดูของดอกไม้ แต่ว่านี่บานสะพรั่งเต็มไปเบิด ก็เลยคิดถึงหมู่ หมู่กูไปไสน้อ หมู่ผู้ฟังธรรมมาแล้ว บรรลุโสดามาแล้ว ก็คิดถึงหมู่คือกัน หมู่กูคือประมาทไปแท้เนาะ พอดีคิดถึงกัน พอดีก็คุยกัน พอคุยกันนางอันนี้สิออกลูก สิกลับบ้านมาออกลูกอยู่กรุงราชคฤห์นี่ล่ะ พู้นเราไปอยู่เมืองอุเชนีมันไกล ประธรรมเนียมตะกี้คนต้องมาออกลูกในบ้านเจ้าของเอง อันแล้ว เราก็สิมีสมาธิเติบตัวในระดับแค่ปฐมฌานแหละ หูเราก็ได้ยิน ยักษ์เขาคุยกันเรื่องอริยสัจสี่ เรื่องว่าพระพุทธเจ้าเป็นผู้ห่างจากกาม พระพุทธเจ้าเป็นผู้สลัดกามออกแล้ว เป็นผู้สงบ เป็นผู้ระงับ เป็นผู้นำธรรมดี ไม่นำธรรมเลว เป็นผู้ไม่กล่าววาจาชั่ว ทางนี้บรรลุโสดาบันแล้ว นั่นแหละ ผู้หญิงผู้บรรลุโสดาบัน ก็คือนางกาลี โสณกุฏิกัณณะ อันเป็นมารดาของพระโสณกุฏิกัณณะนั่นแหละ ผู้เพิ่นร้องสัพพัญญะให้พุทธเจ้าฟัง ที่ส่องแจ่มมาจากพระกัจจายนะ จั่งซั้นแหละ ทุกคนให้ความสำคัญ ปฏิบัติธรรม ได้ยินได้ฟังธรรม พยายามฟังจดจำ แล้วก็เอิ้นว่าปฏิบัติ เข้าใจบ่ล่ะ ว่าปฏิบัติด้วยการฟังพระสูตรสุตตมยปัญญานี่มันกว่าหมู่เลย คนที่บรรลุธรรมได้ด้วยเหตุห้าประการ สุตตมยปัญญาเป็นที่หนึ่ง จั่งซั้นตั๊ว จิตตมยปัญญาทั้งมาอีก ภาวนามยปัญญาอีก ทิฏฐิปัตตะอีก อันที่ห้าหยังล่ะ ลืมแล้ว เพราะว่าเฮาอยู่กับลมหายใจโลด มันก็เลยลืม อันใดจั่งว่าทุกคนน่ะ ให้พ่อแม่ป่วยหรือผู้ใดป่วยก็ตาม เอาธรรมะเปิดให้ฟังเลย ฟังไปเลย มันเดี๋ยวจิตมันยอมรับของมันเองดอก บ่ต้องไปเถียงกันดอก คนป่วยมันอยากเซาเด้ มันบ่อยากได้หยังเด้ มันอยากหายจากอาการป่วย แข็งแรงปึ้งๆ แล้วมันก็จะออกไปหารับจ้างต่อ เนาะ แบบนั้นหนึ่งเด้ มันบ่ได้มีหยังมากเด้ คนบ่ฟังธรรม คนบ่รู้จักธรรม คนบ่ยอมรับความจริง ยอมรับบ่ยอมรับก็ซ่าง มันก็ไปตายคือเก่าล่ะ ไผก็ดี เนาะ แล้วจั่งว่าให้ทุกคน วิธีปฏิบัติดูแลคนป่วย คน เอาธรรมะเปิด โอ้ย มันบ่อึดเด้อ ยังเสียบได้ก็แฟลชไดรฟ์บ่ มี เขาแจกฟรีก็มี หรือโหลดเอาตามที่เขาบอกให้โหลดเอาน่ะ ก็ได้ทั้งนั้นตั๊ว ใส่บลูทูธ บลูทูธหยังน่ะ มาเปิดเติม เติมนั่นแหละ มันเป็นหยังนั่นนี่ คนป่วยมันลุกบ่ได้ดอกตั๊ว ถ้าลาวจ่มดูหลาย พวกผู้ใดพ่อแม่ผู้ใดจ่มดู เปิดดังๆ จักว่าล่ะ มันจะฮ้องอยู่หั่นแหละ มันจะฮ้องไปไสเดี๋ยวนี้ อย่างน้อยมันก็มีกระแสเสียงธรรม และกระแสเสียงธรรมที่แสดงออกไปนะ ที่มีเทวดาฟัง ถ้าผู้นี้ตายเขาสิประคองเอง ใช่บ่ล่ะ โอ้ย มันได้ผลหลายผลดีแท้ บอกให้เบิด หยังก็ดี เปิดธรรมะอยู่หม่องใด ร้านค้า ร้านขายก็ตาม ภูมิเทวดา รุกขเทวดาแถวนั้น อาศัยการฟังธรรม บ่แม่นว่าเขาสิไปได้ทุกที่ มีอิสระเกินไป เป็นไปตามบุญของไผของมันเด้ พวกนี้ บ่ซั่นก็เอิ้นว่าภูมิบ่ เจ้าที่อยู่แถวนั้น ก็อยู่เฉพาะเขตที่นั่น รุกขะก็อยู่แถวต้นไม้นั่น ก็อยู่ในเขตนั้น ได้ฟังธรรมก็ฟังไปตั๊ว บ่มีความสามารถ คือเฮานี่แหละ มันบ่มีเงินขับรถไปอเมริกา เฮาฟังอยู่ในไทย เฮาก็อยู่ในไทย จักว่าล่ะ จั่งซั่นแหล้ว บ่คือผู้ใหญ่ๆ เขาที่อยู่เทิงฟ้า เขาเหลียวเห็นเบิดจั่งซี้นะ นั่นแหละ อานิสงส์ของการเปิดธรรมะนี่ก็เป็นธรรมทานอยู่แล้ว เทวดาก็ฟังเด้ หยังก็ฟัง คนป่วยก็ฟัง ดีบ่ดี คนที่บ่ทันได้ตายเนี่ย เริ่มเข้าใจถึงธรรมะ บรรลุได้เด้ สังเกตเด้อ คนฟังธรรมก่อนตาย ผิวเขามันออก ผิวพรรณผ่องใสก็ออกทางขาวเหลืองนั่นแหละ บ่ถึงขั้นว่าคือเอามาขมิ้นทาดอกเว้ย แต่ว่ามันแตกต่างอยู่หั่นน่ะ หลายคนแล้วเด้ ที่เขาเจ้ามาถ่ายรูปมาให้เฮาเบิ่ง เขาเจ้ามารายงานตัว นั่นแหละ นั่นแหละ ทำบุญที่ง่ายที่สุด บุญทั้งหลาย หรือบารมีต่างๆ เนี่ย จะไปคิดยากนำมันนา อิหยังก็ดี ว่า โอ้ย เข้าวัดบ่ได้ดอก ข้อยยังปล่อยวางบ่ได้ ละกิเลสบ่ได้ ยากหลานจั่งซี้ ว้าย มันหายใจอยู่ มันก็ยัง มันบ่ฮู้จักลมหายใจบ่ อยู่นำ แล่นเอาหลานอยู่นั่น มันก็หายใจตั๊ว มันจั่งแล่นเอาได้เนาะ เพียงแต่คิดถึงมันซื่อๆ หนึ่งเด้ล่ะ เลี้ยงลูกเลี้ยงหลานนั่นนั่นนี่ ทำการทำงานหยังเนี่ย นึกมาแน่ มื้อละเล็กละน้อยหั้นนะ เป็นวิธีที่ง่ายๆ ถึงบอกว่าจะไปเฮ็ดเรื่องยากให้มันเป็นเรื่องยากไหม ทำเรื่องยากให้เป็นเรื่องง่าย ทำเรื่องง่ายให้เป็นเรื่องง่ายที่สุดอีกต่างหากตั๊ว แล้วอานิสงส์ของการฝึกทรงฌานเจริญฌาน โรคภัยไข้เจ็บ ตลอดทั้งเทวดามารพรหมทั้งหลายบ่อาจสามารถทำลายบุคคลผู้อยู่ในขณะที่ทรงฌานอยู่ได้เด้ แต่ว่าล่ะ เป็นผู้ปลอดภัยจากอันตรายใดๆ ทั้งปวง เป็นผู้ปลอดภัยจากอกุศลพร้อม ในขณะนั้นกุศลไหลรวมอยู่ที่ลมหายใจมั่ง อุณาโลมเจ้าของเอง ความรู้สึกมั่ง เป็นวิธีที่ง่ายแล้ว แล้วก็การอุทิศบุญแผ่บุญหมู่นี้ การอุทิศส่วนบุญที่ตัวเองเคยกระทำมา เมื่อจิตมันเริ่ม มันตั้งมั่น แม้เพียงแค่พื้นฐานนี่แหละ มันจั่งคิดออกได้ มันจั่งคิดอุทิศได้ เพียงแค่ปฐมฌาน มีอาการปีติเกิดขึ้น ให้นึกเลย หน่วงๆ เกิดขึ้นตรงกลางระหว่างคิ้ว อุณาโลมเกิดขึ้นระหว่างคิ้วหน้าผากเฮา หน่วงๆ ขึ้นมา ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบันขณะนี้ จงมีแด่ หรือจงถึงแด่มารดาบิดาของข้าพเจ้า หรือจะจำเพาะเจาะจงกับบุคคลก็ได้ ออกชื่อมา แต่ว่ามันเกิดมานานแล้ว เฮาบ่ฮู้ว่าจักชื่อว่าจั่งใดแน่ เฮาก็เลยว่า สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีว่าทุกหมู่เหล่าบรรดามีเลย คนที่เคยมีกรรมร่วมกันมันได้ดอก ผู้บ่ได้ก็ได้ ผู้ได้ก็ได้ ผู้บ่ได้ก็บ่ได้ ตามความหนักเบานะ แต่เจาะจงอาจสิจี้ลงไปอยู่หั่นนะ คือว่าแต่ว่า โอ ชาติที่แล้วจักแม่นผู้ใดเป็นญาติเฮาเนาะ พวกเฮาก็จื่อบ่ได้ แม่นบ่ล่ะ แล้วชาติต่อๆ ลงไป ไล่ขึ้นหลังลงไปจนประมาณบ่ได้ จักไผเป็นญาติ มันเลยเป็นญาติทั้งเบิดน่ะ เฮ็ดไป นั่นแหละ คนที่เป็นโรคหยังก็ซ่าง อย่างน้อยพวกเจ้าบ่เจ็บบ่ปวดเด้อ มาฝึกเอา คนเป็นมะเร็งอยู่ในนี่มันก็หายหลายคนหรอกนะ บ่ว่าสิโรคหัวใจ บ่ว่าสิหยังก็แล้วแต่เถอะ อันนั้นมันเกินเยียวยาแล้วล่ะ อันพวกกระดูกผุนั่น มันเป็นระยะแบบ แต่ว่าดีเด้ มันประคองชีวิตเอาไว้ ได้รู้ธรรม ได้เห็นธรรม ได้เข้าใจลึกซึ้งในธรรม ได้ผ่อน ได้คลาย ครูบาปีบที่มาตายนำเฮาก็เหมือนกัน มีสติในขณะสุดท้ายได้คนเดียว แน่ บวช 3 เดือนหนึ่งได้ล่ะ หมู่ก็คุยกันนั่นนั่นนี่นี่ เพิ่นก็บอก หลวงพ่อมาแล้ว เปิดประตูแอดเข้ามา นิ่งฟังธรรม ตายซ้ำ จั่งซั้นแหล้ว ก็เบิ่งเอาตัวคลิปเคิบเฮาก็มีอยู่แหมเนาะ ไปเบิ่งเอาตัวผิวขาวเหลืองเป็นจั่งใด นิ่มเป็นไปแล้ว เฮาก็จับให้เบิ่งอยู่ บีบเบิ่งนี่เด้อ นี่เป็นแบบนี้ เฮาก็เอามือเฮาไปเทียบเบิ่งกับมือเขา พวกเขาตายอยู่ เนี่ย ของเขางามกว่าของเฮาอีก ของเฮาอันดำกระลือ เพราะเฮาบ่ทันตายเนาะ แม่นบ่ตาสิน เพราะว่าศูนย์ในพวกนี้โลด มันจักหน่อยด่าคนไปอีก เดี๋ยวด่าไปเลยในบัดนี้ ไปได้ด่าแล้วเนาะ นั่นแหละ วิธีปฏิบัติคนป่วย เปิดธรรมะให้ฟังเด้อ เลือกเอาผู้เพิ่นเว้าม่วนๆ นั่นแหละ เอามันบ่ได้เว้าม่วนเด้ ฟังก็ซ่าง บ่ฟังก็ซ่าง หีแม่มึงโลดเด้ กูบ่ได้เงินไป จักหน่อยก็ด่าไปเลยอีก ว่าเนาะ ตาสิน โดยเฉพาะตาสินถืกด่ามื้อละ 100 เทื่อ ด่าจนลาวบ่มีสมองแล้วเด้ มีแต่ยิ้มอย่างเดียว หูลาวอื้อแล้ว บ่ได้ยินแล้ว ตาสินหูหนวกอย่างเดียว นั่นแหละ ผู้ใดฮักพ่อฮักแม่ ก็พยายามใช้กุศโลบายนำมา ให้สิ่งที่มีค่าสูงสุดคือธรรมะ ธรรมะนี่แหละค่าสูงสุดของมนุษย์ทั้งหลายก็ดี จั่งซั้น ส่วนเงินทองก็เป็นแค่ว่าเป็นปัจจัยเอาไว้แลกเปลี่ยน ซื้อขาย เป็นแค่เครื่องอยู่ของทางร่างกาย ร่างกายเฮ็ดจั่งใดก็ซ่าง บำรุงบำเรอมันขนาดใดก็บำรุงไปตายนั่นแหละ เนาะ ส่วนจิตใจตัวนี้มันตายบ่เป็นเด้ เปลี่ยนรูปเปลี่ยนร่างเกิดใหม่ตามกรรมที่ทำเอาไว้ เปลี่ยนรูปเปลี่ยนร่างตามกรรมที่ทำไว้ สิ้นคิดก็สิ้นกรรม สิ้นกู อยู่กับลมหายใจ จักว่าล่ะ เพื่อได้จากสิ้นกูสิ้นกรรมก็เลยอยู่กับลมหายใจ ความคิดมันบ่เกิด รู้เลยลมหายใจ รู้สึกโต คำว่ารู้สึกโตก็รู้ลมหายใจก็หนึ่ง รู้ตรงกลางหน้าผากก็แม่น หัวก็แม่น หน้าอกก็แม่น รู้สึกตัวทั่วพร้อม อยู่แค่นั้น บ่ต้องไปสงสัยอิหยังว่ามันสิได้บรรลุมรรคผลนั่นนี่ บ่ต้อง ตอนนั้นแหละ ตอนมันมาบรรลุก็เลย จักว่าล่ะ ตอนนั้นแหละ ตอนที่มันน่วงๆ อยู่หน้าผาก ลองพวกเจ้าคิดถึงบ้านพวกเจ้าเบิ่งดูว่านี่มันบ่แม่นเด้ มันบ่น่วงเด้นะ บ่อยู่กับตัวเองแล้ว ไปอยู่กับผู้อื่น ความรู้สึกก็ไปอยู่กับผู้อื่น ลากซากผีดิบไร้วิญญาณ หมายถึงไม่มีความรู้สึกในตัวเอง ไปมีความรู้สึกอยู่กับผู้อื่น พอใจกับไม่พอใจ เนี่ยนะ คนปฏิบัติกับคนป่วยก็ให้เฮ็ดแบบนี้ล่ะเด้อ เฮ็ดเอา พวกเจ้าจั่งบ่เมื่อย เอาหลวงพ่อเทศน์แทนก็ได้ เว้าอ้อมๆ อยู่ผู้หนึ่งลอยตายแล้วก็ได้ตั๊ว ล่าสุดก็แม่ใหญ่ใบนี่เด้ ฮุ่งเมืองนี่เด้ บ่ได้เห็นว่าลาวสิดำเด้ล่ะ คนอ้วนใหญ่ ตะกี้ลาวมาทั้งอ้วนทั้งดำทั้งแหล่ อุ้ย จักคนอีหยัง คนขี้ร้าย บาดตายมาคือเบิ่งแข้งเบิ่งขาเบิ่งมือเบิ่งตีน คือออกขาวเหลืองอยู่เด้ล่ะ เฮาก็ไปจับบีบเบิ่งอยู่แหม นั่น เห็นบ่นี่ เป็นจั่งซั้นจั่งซี้ ก็อธิบายให้ฟังอยู่ แหม แล้วทางใดอีกล่ะ ที่เขาถ่ายรูปมาให้เบิ่ง จื่อบ่ได้แล้ว มันหลายคนแล้ว กระดูกก็ขาว ขาวแบบเนียนเลยเด้ คนพวกนี้ นั่นแหละ ก็เอาวัตถุสิ่งของมาพิสูจน์นั่นแหละ แต่ว่าเฮาบ่ได้ให้สนใจพระธาตุพระเทศน์อิหยังดอก แต่ว่าก็ต้องเว้า จั่งซั้นแหละ เว้าเพื่ออิหยัง เป็นประจักษ์พยาน สืบพยานหลักฐานด้วยวัตถุก็มีนะ ซั่นแหละ เว้าเพื่ออยากให้คนปฏิบัติ หุ้ย จักสิไปหวังดีนำแม่นคักกะดอกกะเดี้ย ภาษาคนเนาะ ตัดสิน แล้วแต่หีแม่งไผมันโดดไปหยัง แต่ศูนย์คือหยังนี่ หลายอย่างอยู่ดอก ที่พวกเฮาบ่รู้นะ อย่าลืม พวกเจ้าเกิดเพราะความไม่รู้ แต่เรารู้จึงเกิด คนละเรื่องกันเด้เนาะ ตัดสิน คนเกิดเพราะว่ารู้กับคนเกิดเพราะว่าบ่รู้ มันต่างกันเด้ จั่งซั้นแหละ เอ้า สมาทาน